옛적에 산과들이 고요하던 때에 맑은 시냇물이 굽이쳐 흐르고 푸른 산자락이 병풍처럼 포근하게 감싸안은 아주 평화롭고 조용한 산골 마을이 하나 있었습니다. 아침이면 낡은 초가집 굴뚝마다 구수한 밥 짓는 연기가 모락모락 피어오르며 맑은 산안개와 부드럽게 섞였고, 저녁이면 노을이 붉게 물드는 참으로 아름다운 곳이었습니다. 이 마을에서 가장 크고 화려한 참판댁, 넓은 기와집에는 스무에라는 아주 길고 긴 세월 동안 단 한 번의 불평도 없이 묵묵히 땀 흘려 일해온 돌쇠라는 이름의 우직하고 착한 사내가 머슴으로 살고 있었습니다. 돌쇠는 이른 새벽 별빛이 희미하게 남아있을 때부터 무거운 지게를 지고 깊은 산속으로 들어갔을 만한 땔감을 한가득 베어 나르는 아주 부지런하고 듬직한 청년이었습니다. 뙤약볕이 내리쬐는 한여름에는 논밭에서 구슬땀을 흘리며 김을 메었고, 찬바람이 매서운 한겨울에는 얼음을 깨고 물을 길어오며 꾸준히를 모두 도맡아 아주 성실하게 일했습니다. 그는 품삯을 받을 때마다 허투루 돈을 쓰지 않고 낡은 방바닥 밑에 몰래 숨겨둔 낡은 나무 상자 속에 엽전한 잎 한 잎을 아주 소중하고 정성스럽게 차곡차곡 모으며 살았습니다. 돌쇠가 그렇게 20해 동안 밤낮 없이 일하며 피땀 흘려 모은 돈은 이제 머슴의 낡은 신분을 씻어내고 자유를 살 수 있을 만큼 아주 크고 무거운 재산이 되었습니다. 남은 돈으로는 마을 어귀에 있는 기름진 밭 몇 마지기와 작지만 따뜻하고 번듯한 초가집 한 채를 온전히 사들일 수 있을 정도로 참으로 넉넉하고 엄청난 금액이었습니다. 돌쇠는 밤마다 희미한 호롱불 아래서 상자를 열어 반짝이는 엽전들을 조심스럽게 어루만지며 드디어 나도 남의 집 겹방살이를 면하고 당당하게 내 땅에서 농사를 지으며 살 수 있다는 벅찬 희망에 부풀었습니다. 하지만 돌쇠의 마음속에는 번듯한 새 집과 기름진 땅보다도 훨씬 더 깊고 애틋하게 자리 잡고 있는 단 하나의 간절하고 따뜻한 소망이 남몰래 조용히 숨쉬고 있었습니다. 마을 끝자락 쓰러져가는 낡고 좁은 오두막에는 남편을 일찍 여의고 모진 시집살이를 견디며 아주 외롭고 힘들게 살아가는 순덕이라는 이름에 참으로 착하고 가여운 과부가 살고 있었습니다. 그녀는 매일매일 남의 집 빨래를 삭스로 받아 차가운 시냇물에서 손이 퉁퉁 붓도록 일하면서도 늘 동네 어르신들에게 밝고 상냥하게 인사를 건네는 아주 고운 심성을 가진 여인이었습니다. 순덕의 거칠어진 손등과 얇은 저고리를 볼 때마다 돌쇠의 가슴 한구석은 마치 날카로운 바늘에 찔린 것처럼 아주 시큰거리고 먹먹하게 아파오는 것을 숨길 수가 없었습니다. 그녀는 남편이 살아생전 시부모의 약값을 대기 위해 억지로 빌렸던 그 무거운 빚더미를 혼자서 고스란히 떠안은 채 밤낮 없이 삭바느질과 물레질을 하며 고단한 하루하루를 힘겹게 버티고 있었습니다. 아무리 일을 해도 높은 이자 때문에 빚은 좀처럼 줄어들지 않았고, 순덕의 가냘픈 어깨 위에는 세상의 모든 불행이 무겁게 짓누르고 있는 것처럼 아주 위태롭고 애처로워 보였습니다. 돌쇠는 산에서 땔감을 잔뜩 베어 내려오는 길이면 항상 발걸음을 늦추고 순덕의 낡은 살인문 앞을 조심스럽게 서성이며 그녀가 무사히 잘 있는지 몰래 살펴보고는 했습니다. 차마 당당하게 나서서 도와줄 수 없는 자신의 처지가 원망스러워 돌쇠는 아무도 보지 않는 캄캄한 깊은 밤에 참나무 장작을 한 아르망고가 그녀의 붓두막 곁에 조용히 쌓아두고 돌아오곤 했습니다. 아침에 일어나 가지런히 놓인 장작을 발견하고 부드럽고 환하게 미소 짓는 순덕의 맑은 얼굴을 멀리서 지켜볼 때면 돌쇠의 가슴 속에는 참으로 다정하고 따스한 봄바람이 부드럽게 불어왔습니다. 겨울이 성큼 다가오며 매서운 북풍이 마을을 휩쓸기 시작하자 순덕의 낡고 허른 오두막집은 차가운 황소바람을 제대로 막아내지 못해 밤마다 덜컹거리며 애처롭게 흔들렸습니다. 돌쇠는 따뜻한 참판댁 사랑채 아궁이에 불을 지피면서도 뼛속까지 시린 추위 속에서 얇은 이불 하나에 의지해 웅크리고 잠들었을 순덕의 가여운 처지를 생각하며 아주 깊은 한숨을 푹푹 내쉬었습니다. 자신이 20해 동안 모은 그 막대한 재산만 있다면 당장이라도 저 불쌍한 여인의 무거운 빚을 모두 갚아주고
비바람을 거뜬히 막아줄 아주 튼튼하고 따뜻한 집을 지어줄 수 있을 텐데 말입니다. 돌쇠는 깊은 밤 낡은 방바닥 밑에서 그 소중한 나무 상자를 조심스럽게 꺼내어 무릎 위에 올려놓고 까슬까슬한 나무 표면을 투박한 손으로 천천히 아주 오랫동안 어루만졌습니다. 이 상자 안에는 뙤약볕 아래서 살같이 검게 타들어가며 흘렸던 그의 뜨거운 땀방울과 한겨울 얼음물 속에서 손발이 얼어붙는 고통을 참아내며 버틴 그의 젊은 20해 청춘이 고스란히 담겨 있었습니다. 이 돈으로 온전한 자유를 얻어 배불리 쌀밥을 먹으며 평안한 여생을 누릴 것인가, 아니면 이 모든 것을 기꺼이 포기하고 가여운 한 여인을 깊은 구렁텅이에서 건져낼 것인가 하는 무거운 고민이 시작되었습니다. 날이 갈수록 순덕의 표정에는 아주 짙고 무거운 수심이 가득 드리워졌고, 어느 날 우물가에서는 동네 아낙네들이 모여 순덕의 끔찍하고 불행한 처지를 두고 혀를 차며 수군거리는 소리가 들렸습니다. 들어보게나 그 탐욕스러운 시아주번이 최영감이 며칠 뒤면 빚을 핑계로 순덕이를 억지로 끌고 가먼 타관 고을의 천박한 주막에 노비로 팔아버릴 작정이라는데 참으로 하늘도 무심하시지 않나. 물지개를 지고 지나가던 돌쇠는 그 끔찍하고 절망적인 소문을 듣는 순간 눈앞이 하얗게 변하며 쿵 하고 심장이 바닥으로 아득하게 무너져 내리는 듯한 극심한 충격과 슬픔을 온몸으로 느꼈습니다. 돌쇠는 그날 밤 뜬 눈으로 밤을 지새우며 방바닥에 우두커니 앉아 무섭게 울부짖는 바깥의 매서운 겨울바람 소리에 가만히 귀를 기울이고 또 기울이며 자신의 내면을 아주 깊숙이 들여다보았습니다. 만약 이대로 눈을 딱 감고 나 혼자 자유와 부귀를 얻어 기름진 밥을 배불리 먹는다고 한들 평생 동안 그 가여운 여인의 따뜻한 눈물을 모른 척한 무거운 죄책감을 내가 감당할 수 있을까? 찬바람 부는 낯선 고을로 끌려가 매를 맞으며 비참하게 고생할 순덕의 가냘픈 뒷모습을 상상하자 돌쇠의 거친 두 눈에서는 뜨겁고 굵은 눈물이 주르륵 흘러내려 낡은 저고리를 조용히 적셨습니다. 다음 날 아침 돌쇠는 지게를 내려놓고 거울처럼 맑은 시냇물에 자신의 검게 그을리고 주름진 늙은 얼굴을 가만히 비추어 보며 참으로 오랜만에 아주 깊고 편안한 미소를 아주 잔잔하게 지어 보였습니다. 비록 20해의 청춘을 바쳐 얻은 이 소중한 재산을 하루아침에 몽땅 잃어버리고 평생토록 뼈 빠지게 다시 남의 집 밑에서 고단한 일꾼으로 살아가야 할지라도 내 마음은 깃털처럼 가볍다. 돌쇠는 번듯한 기와집에서 비단 옷을 입고 평생 혼자 쓸쓸하게 늙어가는 것보다 쓰러져가는 낡은 오두막이라도 순덕과 함께 따뜻한 마음을 나누며 거친 보리밥을 먹는 삶이 진짜 행복이라는 것을 굳게 깨달았습니다. 돌쇠는 참판 대감에게 다가가 무릎을 꿇고 엎드려 대감마님, 제가 지난 20해 동안 모아둔 품삯을 모두 찾아가려 하니 부디 허락해 주십시오라고 아주 또렷하고 정중한 목소리로 말씀드렸습니다. 참판은 너터루슴을 터뜨리며 오냐. 돌쇠야, 네가 참으로 지독하게도 돈을 모았으니 이제 그 돈으로 자유를 사고 좋은 밭을 일구어 이 마을에서 가장 번듯하고 어엿한 농부로 잘 살아 보거라 하고 기쁘게 허락했습니다. 돌쇠는 대감의 덕담에 허리를 깊이 숙여 감사의 인사를 올렸지만 그의 가슴 속에는 이미 자신의 안락한 미래가 아닌 오직 순덕을 끔찍한 위기에서 무사히 구출해내겠다는 아주 뜨겁고 굳센 결의만이 가득 차 있었습니다. 마침내 무거운 엽전과 은전이 가득 든 낡은 나무 상자를 품에 단단히 안고 참판댁 대문을 나서는 돌쇠의 투박한 두 손은 긴장과 설렘으로 아주 가늘게 덜덜 떨리고 있었습니다. 이 상자의 묵직한 무게는 돌쇠가 그동안 겪었던 수많은 땀과 인내의 시간이었고, 동시에 앞으로 그가 순덕을 위해 기꺼이 감내해야 할 아주 길고 험난한 고생길의 든든한 무게이기도 했습니다. 하지만 그는 하늘을 한번 올려다보고는 크게 숨을 들이마신 뒤 전혀 망설임 없는 씩씩하고 당당한 발걸음으로 눈 덮인 언덕길을 내려가 마을 끝자락에 있는 순덕의 집을 향해 성큼성큼 걸어갔습니다. 그 시각 순덕의 낡고 허름한 집 마당에서는 이미 험악하고 매서운 분위기가 가득 차올랐고 탐욕스러운 최영감이 사나운 덩치, 큰 사내들을 여럿 이끌고 들이닥쳐
큰 소리로 악을 쓰고 있었습니다. 내 2년 남편이 빌려간 그 막대한 돈을 갚지도 못하면서 어찌 이 집에서 편히 누워 잠을 자느냐. 당장 보따리를 싸서 앞장서지 않으면 내 머리채를 거칠게 끌고 가겠다고 무섭게 호통을 쳤습니다. 순덕은 파랗게 질린 얼굴로 차가운 흙바닥에 무릎을 꿇고 주저앉아 아주버님 제발 며칠만 더 시간을 주시면 제가 밤을 새워서라도 삭바느질을 하여 반드시 이자를 갚겠습니다라며 눈물로 애달프게 애원하고 있었습니다. 최 영감은 순덕의 가여운 애원에도 콧방귀를 뀌며 내깐년이 평생 바늘구멍을 들여다본들 그 큰돈을 어찌 갚는단 말이냐. 오늘 당장 주막으로 가서 몸을 팔아 빚을 갚으라며 윽박질렀습니다. 험상궂은 사내들이 억지로 순덕의 얇은 팔목을 거칠게 낚아채어 끌어내려 하자 순덕은 살려달라고 애타게 울부짖었고 그 소리를 듣고 몰려든 동네 사람들은 발만 동동 구르며 어찌할 바를 몰라 안타까워했습니다. 하늘마저 무심하게 회색빛 눈구름을 잔뜩 머금고 차가운 겨울바람을 매섭게 몰아치는 가운데 순덕의 눈물은 얼음장처럼 차가운 마당 위로 뚝뚝 떨어져 아주 비참하고 참혹한 자국을 깊게 남기고 있었습니다. 바로 그때 저 멀리서 잠깐만 멈추시오라는 아주 크고 천둥 같은 목소리가 골목을 쩌렁쩌렁 울리며 들려왔고 낡은 무명 저고리를 입은 돌쇠가 품에 나무 상자를 꽉 안은 채 숨을 헐떡이며 달려왔습니다. 돌쇠는 군중을 거칠게 헤치고 마당 한가운데로 당당하게 걸어 들어와 사내들의 손에서 순덕을 안전하게 뒤로 빼내며 든든하고 넓은 자신의 등 뒤로 그녀를 아주 다정하고 단단하게 숨겨 보호했습니다. 최 영감은 갑자기 불쑥 끼어든 남루한 머슴의 행동에 어이가 없다는 듯 코웃음을 치며 내 놈은 참판댁에서 일하는 미천한 종놈이 아니냐. 감히 어디라고 함부로 나서서 양반들의 귀한 일에 간섭하느냐고 호통을 쳤습니다. 돌쇠는 최 영감의 매서운 호통에도 전혀 기죽지 않고 꿋꿋하게 서서 영감마님, 이 불쌍한 여인이 갚아야 할 남편의 그 무거운 빚이 도대체 전부 합해서 얼마나 되는지 제게 아주 정확히 말씀해 주십시오. 라고 당당히 요구했습니다. 최 영감은 어차피 내 놈이 평생을 일해도 만져보지도 못할 엄청난 큰돈이니 허튼 수작 부리지 말고 썩 물러가라며 원금과 높은 이자를 합친 어마어마하고 턱없이 부풀려진 금액을 아주 거만하게 툭 내뱉었습니다. 그 액수를 들은 동네 사람들은 너무 놀라 헉하고 숨을 들이켰고 저렇게 큰 돈이면 부잣집 대감이라도 쉽게 내놓지 못할 텐데 머슴인 돌쇠가 무슨 수로 돕겠냐며 수군거리기 시작했습니다. 하지만 돌쇠는 눈 하나 깜짝하지 않고 품에 안고 있던 무거운 나무 상자를 최 영감의 발밑에 조심스럽게 내려놓은 뒤 뚜껑을 활짝 열어젖히자 그 안에서 눈부시고 영롱한 은전과 엽전들이 찬란하게 빛났습니다. 영감마님, 여기 제가 스무해 동안 하루도 쉬지 않고 피땀 흘려 모은 저의 모든 재산이 들어있으니 이것으로 순덕 씨의 그 억울하고 낡은 빚을 전부 깨끗하게 갚아주십시오라고 돌쇠는 아주 단호하게 선언했습니다. 상자 가득 쌓인 막대한 돈을 본 최 영감과 험악한 사내들은 두 눈이 휘둥그레졌고 구경하던 마을 사람들도 머슴 돌쇠의 그 엄청난 재산과 그것을 선뜻 내놓는 대단한 결단에 입을 다물지 못했습니다. 최 영감은 떨리는 손으로 상자 안에 돈을 꼼꼼하게 세어보더니 자신이 억지로 부풀려 부른 그 터무니없는 빚을 갚고도 남을 만큼 아주 크고 넉넉한 금액이라는 사실을 확인하고는 당황한 기색을 감추지 못했습니다. 내 이놈 네가 이 큰 돈을 어찌 모았는지는 모르겠으나 이 돈을 내놓으면 너는 평생토록 거렁뱅이 신세를 면치 못할 터인데 정말 후회하지 않겠느냐고 최 영감이 아주 미심쩍은 눈초리로 날카롭게 물었습니다. 돌쇠는 순덕을 돌아보며 아주 맑고 따뜻한 미소를 지은 뒤 한 사람의 소중하고 귀한 목숨을 끔찍한 지옥에서 구하는 일인데 엽전 몇 뇌니 어찌 아깝겠습니까? 영수증이나 똑바로 써주십시오. 라고 흔들림 없이 대답했습니다. 최 영감은 입맛을 쩝쩝 다시면서도 눈앞에 엄청난 돈뭉치에 눈이 멀어 덜덜 떨리는 손으로 빚을 모두 청산했다는 내용의 문서를 대충
휘갈겨 쓰고는 상자를 부둥켜 안고 도망치듯 서둘러 마당을 빠져나갔습니다. 험악한 사내들이 떠나고 마당에 고요함이 찾아오자 넋을 잃고 서 있던 순덕은 돌쇠의 그 한없이 넓고 따뜻한 은혜에 왈칵 눈물을 쏟으며 차가운 바닥에 엎드려 대성통곡을 하기 시작했습니다. 돌쇠님 어찌하여 저 같은 박복한 여인을 위해 그토록 귀하고 소중한 20회의 피땀 어린 재산을 모두 버리셨습니까? 저는 이 큰 은혜를 주고서도 결코 다 갚지 못할 것입니다라며 순덕은 몹시 흐느꼈습니다. 돌쇠는 바닥에 엎드린 순덕의 어깨를 조심스럽게 감싸 안아 일으켜 세우며 부인돈이야. 제 몸뚱이가 튼튼하니 다시 부지런히 일해서 모으면 그만이지만 부인의 따뜻한 미소는 세상 어떤 보물과도 바꿀 수 없는 참으로 귀한 것입니다. 이제 빚쟁이들의 무서운 핍박도 차가운 눈초리도 모두 사라졌으니 저와 함께 마을 변두리 숲속에 있는 낡은 빈집으로 가서 소박하지만 아주 따뜻하고 평안한 새살림을 조용히 시작해보지 않으시겠습니까? 돌쇠의 진심 어린 따뜻한 청혼에 순덕은 눈물 젖은 얼굴로 끄덕이며 예서방님 평생토록 거친 보리밥을 먹고 낡은 옷을 입어도 당신 곁이라면 세상 부러울 것이 없겠습니다라고 아주 다정하게 대답했습니다. 우물가와 동네 어귀에서는 돌쇠와 순덕의 기막힌 혼인 소식이 바람을 타고 빠르게 퍼져나갔고 사람들은 모이기만 하면 돌쇠의 그 어리석고 무모한 선택을 두고 혀를 차며 이런저런 비웃음과 안타까움을 쏟아냈습니다. 20회를 뼈 빠지게 고생해서 부자가 될 기회를 잡았는데 과부 하나 구하겠다고 빈털터리가 되다니 참으로 천하에 둘도 없는 어리석고 딱한 바보가 아닌가. 이제 둘이서 굶어 죽을 일만 남았다고 아낙네들은 수군거렸습니다. 하지만 두 사람은 세상 사람들의 그런 차갑고 따가운 시선과 조롱 섞인 말들에도 전혀 흔들리지 않았고 서로의 손을 아주 단단하게 맞잡은 채 숲속의 낡은 빈집을 정성껏 치우며 새로운 보금자리를 꾸몄습니다. 바람이 숭숭 통하는 다 쓰러져가는 빈집이었지만 돌쇠는 지붕의 볏짚을 촘촘히 새로 얹고 순덕은 흙벽의 구멍을 정성껏 메우며 두 사람만의 아주 따뜻하고 포근한 작은 우주를 조심스럽게 하나씩 만들어 나갔습니다. 비록 가진 것은 낡은 솥단지 하나와 해진 이불 한 채뿐이었지만 좁은 방 안에 마주 앉아 묽은 조밥을 나누어 먹는 두 사람의 얼굴에는 세상 그 어떤 부자보다도 훨씬 맑고 눈부신 미소가 가득했습니다. 차가운 겨울바람이 문풍지를 매섭게 흔드는 깊은 밤에도 돌쇠는 순덕의 거친 두 손을 자신의 품에 꼭 품고 따뜻하게 녹여주며 우리 앞날에 맞고 둥근 해가 반드시 뜰 것이라고 아주 다정하게 속삭였습니다. 어느 날 오후 땔감을 구해 산을 내려오던 돌쇠와 순덕 부부의 낡은 오두막집 앞을 지나가던 눈이 맞고 수염이 하얀 아주 인자한 표정의 한 늙은 나무꾼 할아버지가 걸음을 멈추고 그들을 가만히 지켜보았습니다. 이 할아버지는 며칠 전 몹시 굶주려 쓰러져 있던 자신에게 돌쇠가 기꺼이 자신의 소중한 주먹밥 절반을 떼어 나누어 주었던 아주 깊고 따뜻한 인연을 가진 범상치 않은 신비로운 노인이었습니다. 노인은 두 사람의 소박하고 아름다운 모습을 바라보며 빙그레 웃고는 따뜻한 사람의 정을 위해 기꺼이 황금 상자를 버릴 줄 아는 자에게는 깊은 산신령이 반드시 그가 걷는 걸음마다 눈부신 황금을 넉넉히 깔아줄 것이라는 아주 의미심장하고 신비로운 한마디를 조용히 바람결에 남기고 호련히 사라졌습니다. 노인이 남기고 간 그 알 수 없는 신비로운 말은 매서운 겨울 바람에 묻혀 금세 흩어져 버렸지만 돌쇠와 순덕의 마음속에는 참으로 따뜻하고 든든한 아주 작은 희망의 불씨 하나를 조용히 지펴놓았습니다. 비록 내일 먹을 쌀 한 줌이 부족하여 산에서 캔 마른 나물로 허기를 달래야 하는 고단하고 처절한 하루하루였지만 두 사람은 결코 서로를 원망하거나 지난날의 엄청난 재산을 미련하게 후회하지 않았습니다. 아침이면 나란히 산에 올라 마른 가지를 주우며 맑은 산새 소리에 즐겁게 귀를 기울였고 저녁이면 아주 희미한 달빛 아래서 서로의 어깨를 다정하게 기대며 이 소박하고 맑은 평화가 영원하기를 하늘에 기원했습니다. 다가오는 혹독한 한겨울을 무사히 넘기기 위해
돌쇠는 오두막집 뒤뜰에 꽁꽁 언 딱딱한 땅을 힘겹게 파서 가을에 주워 모은 알이 굵은 도토리와 작은 무들을 안전하게 보관할 깊고 튼튼한 작은 구덩이를 조심스럽게 파기 시작했습니다. 이마에 송글송글 맺힌 굵은 땀방울을 거친 소매로 닦아내며 괭이질을 하던 돌쇠의 뒷모습은 세상 그 어떤 영웅보다도 훨씬 더 듬직했고 그 모습을 방 안에서 바라보는 순덕의 눈빛에는 무한한 깊은 신뢰와 사랑이 가득했습니다. 세상 사람들은 그들을 어리석다 손가락질하며 비웃었지만 이 낮고 초라한 오두막집 아래 꽁꽁 언 차가운 흙바닥 깊은 곳에서는 두 사람의 운명을 완전히 뒤바꿔 놓을 아주 눈부시고 거대한 기적이 숨죽인 채 오랜 세월 조용히 기다리고 있었습니다. 차가운 흙바닥 깊은 곳에서 단단한 돌덩이들이 괜히 끝에 부딪히며 탁탁하는 둔탁한 소리를 낼 때마다 돌쇠의 이마에서는 하얀 김이 모락모락 피어올랐습니다. 그는 다가올 혹독한 겨울 동안 순덕이 조금이라도 배를 골치 않게 하려고 산에서 주워온 도토리와 작은 무들을 안전하게 보관할 깊고 튼튼한 구덩이를 파는 일에 온 정성을 다해 집중하고 있었습니다. 비록 찬바람이 그의 얇은 무명 저고리를 뚫고 들어와 살갗을 에이는 듯한 추위를 안겨주었지만 사랑하는 아내를 위해 무언가를 할 수 있다는 벅찬 기쁨이 그의 마음속 깊은 곳에서부터 아주 뜨거운 열기를 끊임없이 만들어내어 추위를 잊게 해주었습니다. 방 안에서 창호지 문틈으로 남편의 고된 뒷모습을 지켜보던 순덕은 몹시 안타까운 마음에 서둘러 밖으로 나와 낡은 수건으로 그의 이마에 맺힌 땀방울을 정성껏 닦아주었습니다. 서방님 날씨가 이리도 매섭고 땅이 돌덩이처럼 단단하게 얼어붙어 있는데 오늘은 그만 파시고 방으로 들어와 얼어붙은 몸을 따뜻하게 녹이십시오. 라고 그녀는 아주 걱정스러운 목소리로 다정하게 말했습니다. 하지만 돌쇠는 아내의 거칠어진 손을 부드럽게 한번 꽉 쥐어주며 부인 겨울이 오기 전에 식량을 갈무리해 두지 않으면 우리가 큰 고생을 하니 조금만 더 파고 곧장 들어가겠다고 씩씩하게 대답하고는 다시 괭이를 힘차게 치켜들었습니다. 돌쇠가 다시 괭이를 깊숙하게 내리찍은 순간 갑자기 땅속에서 쨍그랑하는 아주 날카롭고 기이한 쇳소리가 차가운 겨울 공기를 가르며 숲속으로 크게 울려 퍼졌습니다. 평범한 바위나 흙덩이에 부딪혔을 때 나는 둔탁한 소리와는 전혀 다른 무언가 단단하고 속이 빈 물건을 때리는 듯한 묘한 소리였기에 돌쇠는 깜짝 놀라 괭이질을 멈추고 바닥을 유심히 살폈습니다. 순덕도 곁으로 다가와 눈을 동그랗게 뜨고 서방님, 방금 땅속에서 무슨 이상한 소리가 들린 것 같은데 혹시 예전에 이곳에 살던 누군가가 쓰다 버린 낡은 솥단지라도 묻혀있는 것입니까? 라며 고개를 갸웃거리며 조심스럽게 물었습니다. 돌쇠는 호기심에 가득 차 괭이를 조심스럽게 내려놓고 거친 두 손으로 단단하게 얼어붙은 흙을 벅벅 긁어내며 소리가 났던 곳의 주변을 둥글고 넓게 파헤치기 시작했습니다. 얼마 지나지 않아 흙먼지 사이로 둥글고 매끄러운 표면을 가진 아주 오래되고 커다란 옹기 항아리 하나가 그 육중하고 신비로운 모습을 서서히 드러내며 두 사람의 시선을 단번에 사로잡았습니다. 보통 마을에서 흔히 쓰는 김칫독과는 다르게 겉면에는 알 수 없는 기이한 문양들이 정교하게 새겨져 있었고 항아리 입구는 두꺼운 기름종이와 질긴 삼배로 여러 겹 꽁꽁 싸매어 아주 단단하게 밀봉되어 있었습니다. 참으로 이상하고 기이한 일이라 생각하며 돌쇠는 항아리의 양옆을 꽉 잡고 구덩이 밖으로 끌어올리려 했지만 그것은 마치 땅속의 깊은 뿌리라도 밝힌 것처럼 엄청나게 무거워 꼼짝도 하지 않았습니다. 영차하는 굵은 기압 소리와 함께 온몸의 근육이 터질 듯이 힘을 쥐어짜낸 후에야 겨우내 육중한 항아리를 구덩이 밖으로 끌어내어 차가운 눈밭 위에 쿵하고 조심스럽게 내려놓을 수 있었습니다. 숨을 헐떡이며 땀을 닦던 돌쇠는 순덕을 쳐다보며 부인이 속에 무엇이 들어있는지는 몰라도 빈 항아리치고는 쇳덩이처럼 몹시 무거운 것이 참으로 요상하고 수상하다고 아주 깊은 호기심 어린 목소리로 말했습니다. 순덕은 소매로 항아리에 묻은 흙을 정성껏 조심스럽게 털어내며 옛날 어르신들 말씀에 산속 오래된 집터에는 귀한 보물이나 귀신이 깃든 물건이 묻혀있기도 한다던데 혹시 무서운 것이라도 튀어나오면
어쩌냐며 걱정스럽게 물러섰습니다. 돌쇠는 겁먹은 아내를 다정하게 안심시키며 부인 우리가 평생 남의 것을 탐하지 않고 하늘을 우러러 부끄러움 없이 정직하게 살았는데 설마 하늘이 우리에게 몹쓸 것을 주시겠습니까? 제가 조심스럽게 열어보겠다고 든든하게 말했습니다. 그는 굳은 살이 박인 투박한 손으로 항아 주둥이를 꽁꽁 감싸고 있는 오래되고 낡은 삼배 끈을 천천히 풀기 시작했고 두 사람의 심장은 긴장감으로 아주 거세고 빠르게 쿵쾅거리며 뛰기 시작했습니다. 질긴 삼배 끈이 풀리고 두꺼운 기름종이 덮개를 조심스럽게 벗겨내는 순간 두 사람은 항아리 안에서 뿜어져 나오는 아주 강렬하고 눈부신 황금빛 광채의 시력을 잃을 뻔하며 뒤로 털썩 주저앉고 말았습니다. 조심스럽게 눈을 뜨고 항아리 안을 들여다본 돌쇠와 순덕은 자신들의 두 눈을 도저히 믿을 수 없어 입을 쩍 벌린 채 숨쉬는 것조차 잊어버리고 넋을 잃은 사람처럼 꼼짝도 할 수 없었습니다. 그 크고 깊은 항아리 안에는 나라의 창고에서나 볼 법한 눈부시게 반짝이는 순도, 높은 황금 덩어리들이 수북하게 가득 쌓여 있었고 그 황금빛이 차가운 겨울 햇살을 받아 영롱하게 빛나고 있었기 때문입니다. 더 놀라운 것은 그 찬란한 황금 덩어리들 한가운데에 아주 짙고 향기로운 흙내음을 풍기며 자리 잡고 있는 어른 팔뚝만한 엄청난 크기의 천년, 묵은 산삼한 뿌리가 영험한 자태를 뽐내고 있었다는 것입니다. 산삼의 잔뿌리들은 마치 살아있는 생명체처럼 황금 사이로 미세하게 뻗어 있었고 그것이 뿜어내는 알 수 없는 따뜻하고 상쾌한 기운이 두 사람의 얼어붙은 몸을 일순간에 녹여주며 아주 맑고 경건한 마음을 갖게 했습니다. 순덕은 떨리는 두 손으로 자신의 입을 틀어막고 눈물을 글썽이며 서방님, 이것은 정녕 꿈이 아닙니까? 어찌 우리처럼 가난하고 비천한 사람들의 마당 밑에 이런 엄청난 보물이 숨겨져 있을 수 있단 말입니까? 라고 흐느꼈습니다. 돌쇠 역시 충격으로 온몸이 덜덜 떨리는 것을 느끼며 황금 덩어리 하나를 조심스럽게 꺼내어 만져보고는 그 묵직하고 차가운 금속의 감촉에 이것이 결코 허황된 꿈이나 환상이 아님을 아주 분명하게 깨달았습니다. 그는 문득 며칠 전 낡은 오두막집 앞을 지나가며 따뜻한 사람의 정을 위해 기꺼이 황금을 버릴 줄 아는 자에게 산신령이 황금을 깔아줄 것이라던 그 신비로운 노인의 예언 같은 말을 번쩍 떠올렸습니다. 부인 이것은 필시 며칠 전 만났던 그 인자한 산신령님께서 불쌍한 우리 부부를 가엾게 여기시고 남은 평생을 편안하고 따뜻하게 살아가라고 내려주신 하늘의 눈부시고 거룩한 축복임이 분명합니다라고 돌쇠는 목이 맨 소리로 말했습니다. 두 사람은 그 자리에서 무릎을 꿇고 항아리가 묻혀있던 깊은 흙구덩이를 향해 두 손을 공손하게 모으고는 눈물을 펑펑 흘리며 하늘과 산신령님을 향해 아주 깊고 진심 어린 감사의 절을 수없이 올렸습니다. 20해 동안 모은 전 재산을 과감히 포기하고 가여운 여인의 목숨을 구했던 돌쇠의 그 바보 같지만 한없이 위대하고 따뜻한 희생이 이렇게 수천 배, 수만 배의 거대한 축복으로 되돌아올 줄은 상상도 못했습니다. 이 항아리 안에 든 황금과 천년 묵은 산삼의 가치는 돌쇠가 최영감에게 건넸던 돈과는 비교도 할 수 없을 만큼 엄청나서 온 마을의 땅을 다 사고도 평생을 떵떵거리며 살 수 있는 막대한 재물이었습니다. 하지만 엄청난 기쁨과 감격의 순간이 지나자 돌쇠의 등줄기에는 아주 서늘하고 차가운 식은땀이 한 줄기 길게 흘러내리며 이 엄청난 보물이 자칫 재앙을 불러올 수도 있다는 무서운 현실적인 걱정이 밀려왔습니다. 부인 마냥 마을 사람들이나 특히 그 욕심 많고 악독한 최영감이 우리가 이 거대한 황금을 찾아냈다는 사실을 알게 된다면 필시 도적대를 이끌고 와서 우리의 목숨까지 해치며 빼앗으려 들 것입니다. 그러니 우리는 이 항아리를 다시 땅속 깊은 곳에 아무도 모르게 숨겨두고 때가 올 때까지 절대 입 밖으로 내지 말고 지금처럼 소박하고 가난하게 살며 조용히 때를 기다려야 한다고 돌쇠는 아주 단호하게 속삭였습니다. 순덕도 남편의 현명하고 조심스러운 판단에 전적으로 동의하며 고개를 거세게 끄덕였고 예 서방님, 저 역시 황금에 눈이 멀어
하루아침에 벼락부자 행세를 하다가 다시 끔찍한 불행을 겪고 싶지는 않으니 당신의 뜻에 무조건 따르겠습니다라고 대답했습니다. 그들은 밖이 어두워질 때까지 기다렸다가 사람들의 눈에 띄지 않는 아주 깊고 캄캄한 밤이 되어서야 낑낑대며 그 무거운 항아리를 낡은 오두막집 방 안으로 힘겹게 들여와 아주 깊고 은밀한 곳에 숨길 준비를 했습니다. 돌쇠는 부뚜막 옆 방바닥을 조심스럽게 깊이 파내어 튼튼한 돌방을 만들고 그 안에 항아리를 아주 소중하게 안치한 뒤 다시 흙과 지프로 꼼꼼하게 덮어 평범한 바닥처럼 감쪽같이 위장하여 거대한 비밀을 철저하게 숨겼습니다. 보물을 안전하게 숨기고 나자 그제야 두 사람은 긴장이 풀려 바닥에 쓰러지듯 누웠고 가슴은 여전히 주체할 수 없을 만큼 아주 거세고 빠르게 쿵쾅거리며 터질 것 같은 흥분을 쉽사리 가라앉히지 못했습니다. 밖에서는 다시 매서운 눈보라가 몰아치며 낡은 문풍지를 거칠게 흔들어댔지만 두 사람의 마음속에는 이미 아주 따뜻하고 눈부신 봄날의 찬란한 태양이 떠올라 그 어떤 혹독한 추위도 결코 두렵게 느껴지지 않는 신기한 밤이었습니다. 돌쇠는 아내의 손을 꽉 잡고 부인, 우리는 결코 돈의 노예가 되지 말고 이 귀한 재물을 훗날 가난하고 헐벗은 이웃들을 돕고 아주 맑고 선한 일을 하는 데에만 아낌없이 씁시다라고 아주 따뜻하게 다짐했습니다. 순덕은 남편의 그 크고 훌륭한 마음씨에 다시 한번 깊이 감동하며 저 역시 서방님의 그 올곧고 따뜻한 뜻에 평생 기꺼이 동참하며 이 황금이 결코 우리를 타락시키지 않도록 항상 맑은 마음을 지키겠다고 맹세했습니다. 다음날 아침날이 박자 두 사람은 어젯밤에 엄청난 보물을 발견했다는 사실을 까맣게 잊은 사람처럼 평소와 다름없는 아주 남루한 무명옷을 입고 소박한 묽은 조밥을 끓여 먹으며 차분한 일상을 조용히 이어갔습니다. 마을 사람들은 여전히 낡은 오두막집에서 연기가 피어오르는 것을 보며 저 바보 같은 부부가 이 추운 겨울을 어찌 넘길까 쯧쯧 혀를 찼지만 돌쇠 부부는 그들의 동정 어린 시선에도 그저 빙그레 사람, 좋은 미소만 지을 뿐이었습니다. 한편 돌쇠가 바친 그 막대한 재산으로 벼락부자가 되어 매일 밤 기생들을 끼고 술판을 벌이던 탐욕스러운 최영감은 불과 몇 달 만에 도박과 유흥으로 그 많은 돈의 절반 이상을 탕진하고 말았습니다. 영감은 점점 줄어드는 엽전 꾸러미를 보며 조급한 마음이 들었고 다시 마을 사람들의 고혈을 짜내거나 돈이 될 만한 땅을 교묘하게 빼앗을 핑곗거리를 찾기 위해 아주 음흉하고 날카로운 눈빛으로 온 동네를 샅샅이 뒤지고 다녔습니다. 그러던 중 그의 머릿속에 번뜩하고 스쳐 지나간 것은 바로 돌쇠와 순덕이 살고 있는 마을 변두리 숲속에 그 낡고 버려져 있던 빈 오두막집과 그 주변에 제법 넓고 쓸만한 황무지 땅이었습니다. 가만히 생각해보니 그 버려진 오두막집은 옛날 내 먼 친척벌 되는 자가 잠시 머물다 떠난 곳이니 어찌 보면 그 땅과 집도 모두 내 가문의 정당한 소유가 아니겠는가라는 억지스러운 논리를 아주 뻔뻔하게 만들어냈습니다. 최 영감은 순덕을 팔아넘기려다 실패했던 지난날의 수치심과 돌쇠에 대한 알 수 없는 열등감까지 더해져 이번 기회에 두 사람을 그 낡은 오두막집에서조차 아주 비참하게 내쫓아 길거리에서 얼어 죽게 만들겠다는 무서운 계획을 세웠습니다. 그는 자신의 수하로 부리는 건장하고 험악한 동네 불량배들을 다시 은밀하게 불러 모아 고기를 먹이고 술을 먹이며 조만간 저 산 밑에 오두막집을 거칠게 쑥대밭으로 만들 테니 단단히 준비하고 있으라고 아주 잔혹하게 지시했습니다. 눈이 그치고 날이 제법 맑게 갠 어느 날 오후 최영감은 동네 산기슭으로 사냥을 나간다는 핑계를 대고 수하들을 이끌고 돌쇠의 오두막집이 훤히 내려다 보이는 아주 높은 언덕 위로 몰래 올라가 상황을 엿보았습니다. 앙상한 겨울나무들 사이로 보이는 오두막집은 바람에 당장이라도 쓰러질 듯 아주 위태롭고 초라해 보였지만 굴뚝에서는 끊임없이 하얀 연기가 평화롭게 피어오르고 있었고 마당에는 장작이 가지런히 쌓여있는 것이 영 거슬리고 불쾌했습니다. 내가 그렇게 비참하게 만들려고 작정했던 놈들이
저렇게 거지 같은 집구석에서도 찰거머리처럼 끈질기게 살아남아 웃고 지내다니 참으로 속이 뒤틀리고 분통이 터진다고 영감은 이를 뿌득뿌득 갈며 아주 사악한 눈빛을 번뜩였습니다. 해가 서서히 저물고 어둠이 짙게 깔리기 시작할 무렵 언덕 위에서 추위에 떨며 집으로 돌아갈 채비를 하던 최 영감의 날카로운 눈에 아주 기이하고 믿을 수 없는 신비로운 광경이 똑똑히 포착되었습니다. 낡은 오두막집의 창호지 틈 사이로 단순한 호롱불의 붉은 빛이 아닌 무언가 아주 영롱하고 찬란하게 반짝이는 황금빛 광채가 잠시 새어나왔다가 순식간에 어둠 속으로 쏙하고 감쪽같이 사라지는 것을 분명하게 목격한 것입니다. 영감은 자신의 눈을 거칠게 비비며 다시 뚫어져라 쳐다보았지만 불빛은 이미 사라진 뒤였고 수아들에게 방금 저 낡은 집구석에서 아주 번쩍이는 금빛을 본 자가 있느냐고 물었지만 다들 추위에 몸을 웅크리느라 아무도 보지 못했다고 대답했습니다. 하지만 욕심으로 가득 찬 영감의 직감은 저 미천한 종놈이 필시 땅속에 묻혀있던 아주 귀하고 값비싼 보물을 우연히 캐네어 방 안에 은밀하게 숨겨놓고 밤마다 몰래 꺼내어보고 있는 것이 분명하다고 굳게 확신하게 만들었습니다. 20해 동안 모은 돈을 한 번에 내놓을 만큼 대범한 놈이니 어쩌면 옛날 도적대가 숨겨놓은 금괴라도 찾은 것이 아닐까. 만약 그것이 사실이라면 내가 당장 달려가 내 땅에서 나온 내 보물이라며 모조리 빼앗아야 한다. 최 영감의 가슴은 엄청난 재물에 대한 끝없는 탐욕으로 아주 거세게 요동치기 시작했고 당장이라도 달려내려가 문을 걷어차고 싶었지만 보다 완벽하게 빼앗기 위해 관아의 힘과 마을 촌장까지 철저하게 동원할 교활한 계략을 꾸미기 시작했습니다. 영감은 산을 내려오자마자 마을에서 제일 가는 건달들을 추가로 더 모아 뇌물을 두둑하게 먹이고 내일 아침 동이 트자마자 마을 사람들을 전부 끌어모아 저 건방진 돌쇠놈의 낡은 집을 아주 포위하라고 험악하게 명했습니다. 또한 촌장에게도 미리 사람을 보내어 내 가문에 버려진 땅을 멋대로 불법 점거하고 있는 도적놈을 내일 아침에 국법에 따라 엄벌에 처할 것이니 반드시 입회하여 증인이 되어달라는 아주 뻔뻔하고 강압적인 전가를 급히 띄웠습니다. 밤새도록 영감의 기와집에서는 음모를 꾸미는 흉흉한 말소리가 아주 시끄럽게 울려 퍼졌고 탐욕의 불길은 마을 전체의 고요한 평화를 집어삼킬 듯 무섭게 번져나가며 다가올 내일의 거대한 폭풍과 충돌을 예고하고 있었습니다. 같은 시각 낡은 오두막집 안에서는 돌쇠와 순덕 부부가 다가올 엄청난 위기를 까맣게 모른 채 그저 서로의 손을 꼭 잡고 화로 곁에 앉아 아주 평화롭고 다정한 저녁 시간을 조용히 보내고 있었습니다. 돌쇠는 산에서 캐온 칡뿌리를 정성껏 다려 순덕에게 건네며 부인 비록 창고에 엄청난 황금이 숨겨져 있지만 저는 매일 당신과 마주 앉아 이쓴 칡차를 나누어 마시는 소박하니 순간이 훨씬 더 달콤하고 행복합니다라고 다정하게 웃었습니다. 순덕은 따뜻한 찻잔의 온기를 느끼며 저 역시 화려한 비단옷을 입고 넓은 기와집에 사는 것보다 눈보라치는 밤 당신의 이 단단하고 따뜻한 품에 안겨 잠드는 것이 세상 무엇과도 바꿀 수 없는 진짜 축복이라고 부드럽게 대답했습니다. 밖에서는 굶주린 늑대처럼 최 영감의 검은 마수가 서서히 목을 조여오고 있었지만 이 순박하고 착한 부부의 방안은 오직 서로를 향한 아주 깊은 사랑과 진실된 믿음만으로 세상 그 어떤 단단한 성벽보다도 견고하고 따뜻하게 지켜지고 있었습니다. 돌쇠는 잠들기 전 바닥의 흙을 한 번 더 매만지며 이 항아리가 결코 우리 부부의 맑은 눈을 멀게 하거나 사람들을 해치는 흉기가 되지 않고 반드시 많은 사람을 살리는 눈부신 생명의 빛이 되게 해달라고 기도했습니다. 그의 진심 어린 기도는 낡은 초가지붕을 넘어 밤하늘의 맑은 별들에게 가닿았고 하늘은 이 정직한 사내의 간절한 소망을 듣고 다가올 내일의 거센 시련을 이겨낼 아주 강력하고 신비로운 지혜의 빛을 내려줄 준비를 하고 있었습니다. 새벽 딸기채 울기도 전인 이른 아침 산골. 마을은 평소와 다르게 무언가 거칠고 험악한 발걸음 소리들과
날카로운 횃불의 불빛들로 아주 시끄럽고 어지럽게 요동치며 잠든 사람들을 거칠게 깨우고 있었습니다. 최 영감은 두꺼운 털옷을 입고 말을 탄 채 아주 거만한 표정으로 몽둥이를 든 수십 명의 수하들을 이끌고 돌쇠의 오두막집을 향해 진군하듯 위협적으로 다가갔고, 그 뒤를 영문도 모르는 마을 사람들과 촌장이 불안하게 뒤따르고 있었습니다. 사람들은 빚을 모두 갚고 조용히 산속으로 숨어든 가여운 돌쇠 부부에게 영감이 또 무슨 해코지를 하려는 것인지 몹시 분개하고 걱정했지만, 영감의 사나운 기세에 눌려 차마 나서지 못하고 숨을 죽인 채 그 무서운 행렬을 따라갔습니다. 낡은 살인문 앞에 도착한 최 영감은 말 위에서 채찍을 허공에 무섭게 휘두르며 내 이놈 도적놈아, 당장 방구석에서 기어나오지 못할까? 내 땅에 묻혀있던 귀한 보물을 훔친 죄를 오늘 낱낱이 묻겠다고 악을 쓰며 소리쳤습니다. 험악한 수하들이 살인문을 거칠게 걷어차 부수고 마당으로 우르르 몰려들어 집안을 완전히 포위하자 이른 아침괭이를 손질하고 있던 돌쇠는 전혀 당황한 기색 없이 등 뒤로 아내를 숨기고 아주 당당하고 꼿꼿한 자세로 마당 한가운데 섰습니다. 황금을 빼앗으려는 교활한 악당과 소중한 가족과 진실을 지켜내려는 올곧은 사내에 피할 수 없는 아주 거대하고 숨막히는 정면 승부가 차가운 겨울 아침에 눈 덮인 마당 위에서 마침내 그 서늘한 막을 올리고 있었습니다. 최 영감의 날카로운 호통 소리가 낡은 오두막집 마당을 거칠게 뒤흔들자 숨을 죽이고 지켜보던 마을 사람들은 일제히 긴장하며 침을 꿀꺽 삼켰습니다. 영감은 말에서 훌쩍 뛰어내려 몽둥이를 든 험상궂은 수하들을 좌우로 거느리고 돌쇠를 향해 아주 위협적인 발걸음으로 천천히 다가갔습니다. 내 이놈 감히 내 조상 대대로 물려오니 신성한 땅에 허락도 없이 기어들어온 것도 모자라 땅속에 묻힌 귀한 보물까지 몰래 캐내어 훔쳐가려 하다니 참으로 간입에 밖으로 나온 도적놈이로구나라고 최 영감은 핏대를 세우며 아주 억지스러운 거짓말을 뻔뻔하게 내뱉었습니다. 돌쇠는 한치의 물러섬도 없이 꼿꼿하게 서서 영감마님, 저는 20해 동안 피땀 흘려 모은 제 모든 재산을 바쳐 순덕 씨의 무거운 빚을 정당하게 갚았고 이 버려진 빈집에 들어와 조용히 살고 있을 뿐입니다라고 아주 차분하고 단호하게 대답했습니다. 이 땅은 10년 넘게 주인이 전혀 없어 쑥대밭으로 방치되어 있던 버려진 국유지인데 어찌 갑자기 영감마님의 조상대대로 물려온 신성한 땅이라고 이리 터무니없는 억지를 부리시는 것입니까? 라고 돌쇠는 조목조목 아주 논리적으로 반박하며 영감의 새빨간 거짓말을 동네 사람들 앞에서 당당하게 꾸짖었습니다. 최 영감은 자신의 뻔뻔한 거짓말이 촌철살인 같은 돌쇠의 말에 정통으로 찔리자 순간 얼굴이 불그락푸르락 변하며 내 이놈 감히 양반의 말에 토를 달고 말대꾸를 하느냐며 쥐고 있던 지팡이로 돌쇠의 어깨를 매섭게 내리쳤습니다. 퍽 하는 둔탁한 소리와 함께 돌쇠의 낡은 저고리가 찢어지고 피가 맺혔지만 그는 짧은 신음조차 내지 않고 바위처럼 묵묵히 그 거친 폭력을 온몸으로 꼿꼿하게 견뎌냈습니다. 영감은 저 건방진 도적놈의 입을 당장 다물게 하고 방안을 샅샅이 뒤져서 어젯밤에 내가 분명히 두 눈으로 똑똑히 보았던 그 찬란한 황금 보물들을 모조리 찾아내어 마당으로 당장 가져오라고 수하들에게 아주 악독하게 명령했습니다. 건장하고 험악한 수하들이 돌쇠를 거칠게 밀치고 방문을 부수려 다가가는 순간 방 안에 숨어있던 순덕이 파랗게 질린 얼굴로 뛰쳐나와 두 팔을 양옆으로 활짝 벌리며 그들의 앞을 필사적으로 가로막고 섰습니다. 아주버님 어찌하여 하늘이 두렵지도 않으십니까? 지난번에는 제 목숨을 담보로 그토록 무서운 억지를 부리시더니 이제는 저희 부부가 겨우 쉴 수 있는 이 작고 남루한 보금자리마저 무참하게 짓밟고 부수려 하시는 겁니까? 라며 순덕은 피를 토하듯 아주 처절하게 절규했습니다. 그녀의 가냘픈 몸은 추위와 공포로 사시나무처럼 덜덜 떨리고 있었지만 남편과 가족을 지키겠다는 그 뜨겁고 결연한 의지 하나만큼은 그 어떤 장수보다도 훨씬 더 굳세고 단단해
보였습니다. 하지만 피도 눈물도 없는 짐승 같은 수아들은 가냘픈 순덕의 처절한 호소에도 아랑곳하지 않고 비키지 않으면 내년도 뼈도 못 추리게 흠씬 두들겨 패주겠다며 거친 소나기로 그녀의 머리채를 무자비하게 낚아채려 다가갔습니다. 그 아찔하고 위험한 순간 분노가 머리끝까지 치밀어 오른 돌쇠가 사자처럼 매섭게 달려들어 맨손으로 앞장선 수아의 멱살을 움켜쥐고 단숨에 마당 흙바닥으로 거칠게 내동댕이 치며 아주 무섭게 포효했습니다. 내 아내의 몸에 손가락 하나라도 함부로 대는 놈은 내가 뼈를 부러뜨리고 목숨을 걸고서라도 결코 가만두지 않을 것이니 당장 뒤로 물러서지 못할까 라고 핏대를 세우며 외치는 돌쇠의 기세는 수십 명의 악당들을 순식간에 압도할 만큼 엄청나게 매섭고 살벌했습니다. 뜻밖의 맹수처럼 거칠게 반격하는 돌쇠의 엄청난 기세에 흠칫 놀란 수아들이 주춤하며 뒤로 물러서자 마당에는 팽팽하게 당겨진 활시위 같은 아주 날카롭고 무거운 긴장감이 맴돌며 숨 막히는 침묵이 이어졌습니다. 구경하던 마을 사람들도 돌쇠의 그 든든하고 용기 있는 행동에 마음속 깊이 박수를 보내면서도 혹시라도 저 무지막지한 깡패들에게 끔찍한 해코지를 당할까봐 가슴을 졸이며 안타까운 눈빛으로 두 부부를 가만히 지켜보았습니다. 바로 그때 마을 사람들의 맨 뒤쪽에서 지팡이를 바닥에 쾅쾅 짚으며 길을 비키시오. 도대체 아침 대바람부터 이게 무슨 해괴망측하고 난폭한 소란이란 말이오라는 아주 굵고 위험 있는 목소리가 들려왔고 촌장 어르신이 굳은 표정으로 걸어 들어왔습니다. 촌장 어르신은 마을에서 가장 학식이 높고 공명정대하여 모든 이들에게 존경을 받는 인물이었기에 그가 마당 중앙에 서자마자 그토록 소란스럽고 험악했던 분위기는 순식간에 찬물을 끼얹은 듯 아주 차분하고 엄숙하게 가라앉았습니다. 최 영감은 촌장이 나타나자 재빨리 얼굴에 비굴하고 가식적인 미소를 띠며 아유 촌장 어르신 참으로 때맞춰 잘 오셨습니다. 저 악독한 종놈이 제 땅을 무단으로 점거하고 조상의 귀한 보물까지 훔쳐냈으니 어서 국법으로 엄히 하스려 주십시오라고 뻔뻔하게 고자질했습니다. 촌장은 최 영감의 가벼운 말을 묵살하고 상처난 어깨를 쥐고 서 있는 돌쇠와 파랗게 겁에 질린 순덕을 번갈아 바라보며 돌쇠야, 도대체 어찌된 영문인지 내게 한치의 거짓도 없이 아주 상세하게 말해보거라 라고 부드럽지만 단호하게 물었습니다. 촌장의 따뜻한 배려에 돌쇠는 억울함을 가라앉히고 정중하게 인사를 올린 뒤 촌장님, 저희 부부는 영감마님의 터무니없는 빚을 20해 동안 모은 재산으로 똑똑히 갚고 이곳에 들어왔습니다라고 아주 명확하게 설명했습니다. 이 땅은 오랫동안 주인이 없던 버려진 곳이고 저는 어제 혹독한 겨울을 나기 위해 도토리를 묻을 작은 구덩이를 파고 있었을 뿐인데 갑자기 영감께서 군사들을 끌고 와 귀한 보물을 훔쳤다며 집을 부수려 하십니다. 만약 제가 엄청난 보물을 발견했다면 어찌 이 얇은 옷을 입고 떨며 보리밥을 먹겠습니까? 영감의 말씀은 모두 탐욕에 눈이 멀어 꾸며낸 새빨간 거짓말입니다라고 돌쇠는 당당하게 결백을 주장했습니다. 돌쇠의 논리 정연하고 진실된 해명을 들은 마을 사람들은 고개를 끄덕이며 그래 저 착하고 순박한 돌쇠가 무슨 보물을 훔친단 말이냐. 필시 최 영감이 빚을 갚고 떠난 그들이 배가 아파서 억지를 부리는 것이 틀림없다며 수군거렸습니다. 불리한 여론이 걷잡을 수 없이 퍼지자 당황한 최 영감은 품속에서 누렇게 변색된 오래된 문서 하나를 황급히 꺼내어 머리 위로 번쩍 흔들며 촌장 어르신 이것을 똑똑히 보십시오. 이것이 바로 이 땅이 우리 가문의 소유임을 증명하는 아주 귀한 옛날 토지 문서입니다. 저는 어젯밤 분명히 저놈들의 낡은 방구석에서 눈이 멀 정도로 아주 번쩍이는 찬란한 황금빛 광채가 새어 나오는 것을 제 두 눈으로 똑똑히 목격했으니 당장 저 방을 샅샅이 뒤져야만 한다고 침을 튀기며 억지를 부렸습니다. 영감이 꺼내든 누런 문서를 받아든 촌장은 미간을 찌푸린 채 글귀를 천천히 읽어 내려갔지만
문서의 끝부분이 심하게 훼손되어 있어 그것이 진짜인지 교묘하게 위조된 가짜인지 당장 판단하기가 매우 어려웠습니다. 영감은 촌장이 망설이는 틈을 절대 놓치지 않고 거보시오 문서가 명백히 여기 있으니 저 흉악한 도적 부부를 당장 끌어내고 방안을 철저하게 뒤지겠소라며 막무가내로 깡패들을 밀어넣으려 소리쳤습니다. 위기에 처한 순덕은 깨끗한 결백을 밝히기 위해서라면 얼마든지 방을 보여드릴 수 있지만 짐승 같은 사내들이 흑발로 저희 보금자리를 짓밟는 것은 결단코 허락할 수 없다고 외쳤습니다. 돌쇠는 촌장에게 다가가 촌장 어르신 저 영감이 들고 온 낡은 토지 문서가 정말로 진짜인지 아닌지는 밝은 햇살 아래서 마을의 모든 어르신들이 모여 꼼꼼하게 확인해 보면 그 추악한 진실이 당장 드러날 것입니다라고 아주 침착하게 말했습니다. 그러니 여기서 이렇게 힘없는 아녀자를 상대로 무력으로 억지를 부리지 말고 지금 당장 마을 한가운데 있는 넓은 마당 한가운데로 가서 온 동네 사람들과 장로들이 지켜보는 아주 공명정대한 자리에서 진짜 주인을 가려내자고 돌쇠는 거침없이 제안했습니다. 만약 저 문서가 가짜로 판명된다면 영감마님은 죄 없는 백성을 무고하게 괴롭힌 아주 무거운 죗값을 톡톡히 치러야 할 것이라고 돌쇠는 최영감의 두 눈을 똑바로 쏘아보며 아주 매섭게 경고했습니다. 돌쇠의 그토록 당당하고 사리에 맞는 합리적인 제안에 촌장은 무릎을 탁 치며 과연 돌쇠의 말이 아주 100번 지당하니 좁고 누추한 이곳에서 왈가왈부할 것이 아니라 당장 마을에 공회당인 넓은 마당으로 모두 이동합시다라고 크게 선언했습니다. 마을 사람들도 일제히 환호하며 그래 밝은 대낮에 모든 사람 앞에서 저 문서의 진위를 가려내고 악독한 영감의 콧대를 꺾어주자며 적극적으로 찬성했고 그 거대한 함성에 취해 영감의 수하들은 기가 죽어 슬금슬금 몽둥이를 바닥으로 슬그머니 내려놓았습니다. 최 영감은 자신의 계획이 뜻대로 굴러가지 않자 속으로 뜨끔했지만 이미 물이 엎질러진 상황이라 어쩔 수 없이 헛기침을 크게 하며 좋다. 내 기꺼이 그곳으로 가서 내 놈들의 끔찍한 죄악을 온 천하에 폭로해 주마라고 허세를 부렸습니다. 돌쇠는 순덕의 차가운 손을 부드럽게 잡으며 부인아무 걱정하지 말고 저를 굳게 믿으십시오. 하늘은 결코 정직한 사람을 버리지 않으니 오늘 저 악당의 추악한 민낯이 온 세상에 남김없이 드러날 것입니다. 라고 다정하게 위로했습니다. 순덕은 서방님의 그 바위처럼 단단하고 든든한 목소리에 큰 위안을 얻고 고개를 끄덕였으며 두 사람은 비록 남루한 옷차림이었지만 그 어떤 양반보다도 훨씬 더 당당하고 우아한 발걸음으로 마을 사람들이 이끄는 긴 행렬에 맨 앞에 나란히 섰습니다. 차가운 겨울 바람이 여전히 매섭게 불고 있었지만 두 사람의 발걸음은 진실을 향해 나아가는 아주 뜨겁고 결연한 의지로 가득 차 있었고 마을로 향하는 산길 위에는 팽팽한 긴장감과 알 수 없는 거대한 기대감이 동시에 무겁게 맴돌았습니다. 마을 한가운데 위치한 아주 넓고 평평한 마당에는 돌쇠 부부와 최영감의 끔찍한 대결 소식을 전해들은 온 동네 사람들이 구름대처럼 몰려들어 마당에 빈자리가 보이지 않을 정도로 아주 빽빽하게 가득 차 있었습니다. 사람들은 저마다 삼삼오오 모여서 최영감이 또 무슨 해괴한 거짓 문서를 꾸며내어 착한 돌쇠 부부를 내쫓으려 하는지 걱정스러운 얼굴로 수군거렸고 아이들은 어른들의 다리 사이를 요리조리 피하며 이 엄청난 구경거리를 호기심 어린 눈으로 지켜보았습니다. 촌장은 마당 한가운데 마련된 가장 높은 상석에 근엄한 표정으로 앉아 지팡이를 바닥에 2번 쿵쿵 내리치며 사람들을 조용히 시켰고 오늘 이 자리에서 낡은 오두막 집당의 진짜 주인이 누구인지 아주 명백하게 가려내겠다고 엄숙하게 선언했습니다. 최영감은 촌장 앞에 당당하게 걸어나가 자신이 애지중지 품고 있던 그 누렇고 끝이 찢어진 오래된 문서를 아주 거만한 표정으로 촌장의 탁자 위에 탁 소리가 나게 올려놓으며 입가에 아주 비열한 조소를 머금었습니다. 촌장 어르신 그리고 여기 모인 어리석은 마을
사람들아 이 문서를 똑똑히 보시오. 이것은 내 증조부께서 나라로부터 하사받아 대대로 내려온 아주 신성하고 귀한 토지 문서인이죠. 산 밑의 땅은 명백히 내 가문의 위대한 소유요. 그런데 저 천박하고 배은망덕한 종놈과 과부년이 허락도 없이 남의 땅에 기어들어가 보물을 도둑질했으니 당장 관하로 끌고 가 목을 베고 그 방 안에 숨겨진 막대한 황금 보물을 내게 당장 돌려주어야 한다고 영감은 악을 썼습니다. 촌장은 돋보기를 꺼내 쓰고 문서의 낡은 글씨들을 한자 한자 아주 세심하고 꼼꼼하게 살피기 시작했지만 워낙 오래되어 먹물이 번지고 중요한 관인 부분에 알 수 없는 얼룩이 심하게 져 있어서 당장 결론을 내리기가 무척 어려웠습니다. 마을 사람들은 숨을 죽이고 촌장의 입술만 뚫어져라 쳐다보고 있었고 돌쇠와 순덕 부부 역시 깍지 낀 손에 진땀을 흘리며 하늘을 향해 이 위기를 무사히 넘길 수 있도록 도와달라는 아주 간절하고 깊은 기도를 소리 없이 올렸습니다. 시간이 아주 더디게 흐르고 무거운 정적이 마당을 짓누르던 바로 그 순간 구경꾼들의 맨 뒷줄에서 잠시만 기다리시오. 그 낡아 빠진 종이 쪼가리는 천하에 쓸모없는 가짜요라는 아주 카랑카랑하고 맑은 목소리가 들려오며 인파가 서서히 양옆으로 갈라졌습니다. 갈라진 인파 사이로 지팡이를 짚고 천천히 걸어 나온 사람은 다름 아닌 며칠 전 돌쇠에게 소중한 주먹밥을 얻어먹고 은혜를 입었던 수염이 하얗고 눈빛이 맑은 바로 그 신비롭고 인자한 나무꾼 할아버지였습니다. 돌쇠는 할아버지를 단번에 알아보고 깜짝 놀라 눈을 크게 떴고 순덕 역시 어찌된 영문인지 몰라 남편의 소매를 꼭 붙잡았으며 촌장을 비롯한 마을 사람들은 낯선 노인의 갑작스러운 당당한 등장에 어리둥절한 표정으로 웅성거리기 시작했습니다. 노인은 촌장 앞으로 다가가 정중하게 가벼운 인사를 건넨 뒤 품속에서 비단에 아주 곱게 쌓여있는 두껍고 깨끗한 책자 하나를 꺼내어 탁자 위에 올려놓으며 이것이 바로 이 마을의 진짜 역사를 기록한 아주 오래된 향토, 지리지라고 맑은 목소리로 말했습니다. 노인은 마을 사람들을 향해 부드럽게 미소 지으며 나는 10년 전이 고을을 다스리다. 산으로 은거한 전직 사또이자 마을의 모든 땅의 역사를 낱낱이 관리했던 지적부의 진짜 책임자였다고 아주 충격적인 사실을 담담하게 밝혔습니다. 최 영감이 내놓은 저 문서는 아주 오래전 그의 가문이 잠시 그 땅을 소작으로 빌렸었을 때 관아에 제출했던 엉터리 가짜 차용증일 뿐 결코 그 땅의 진짜 소유권을 증명하는 신성한 문서가 아니라고 아주 명백하게 못을 박았습니다. 노인의 그 엄청나고 충격적인 증언의 마당에 모인 사람들은 일제히 경악을 금치 못하며 탄성을 터뜨렸고 거짓말이 완벽하게 탄로난 최영감의 오만했던 얼굴은 순식간에 하얗게 질리며 다리가 후들후들 떨리기 시작했습니다. 촌장은 놀란 가슴을 진정시키고 노인이 건넨 진짜 지리지를 조심스럽게 펼쳐 돌쇠의 오두막집이 있는 산기 식당의 기록을 아주 꼼꼼하게 찾아보았고 이내 고개를 크게 끄덕이며 노인의 말이 한치의 거짓도 없는 아주 정확한 사실임을 확인했습니다. 여러분 이 지리지의 명백한 기록에 따르면 저 땅은 10년 넘게 주인이 없는 완벽한 국유지이며 국법에 따라 척박한 땅을 개간하여 집을 짓고 사는 정직한 자에게 그 소유권이 영구히 인정된다고 아주 또렷하게 적혀 있습니다. 따라서 현재 그 땅을 직접 일구고 낡은 오두막집을 고쳐서 살고 있는 돌쇠 청년 부부가 바로 저 땅의 유일하고 합법적인 진짜 주인이 맞다고 촌장은 지팡이를 바닥에 아주 힘차게 내리치며 온 천하에 큰 소리로 판결을 내렸습니다. 촌장의 판결이 통쾌하게 떨어지자 마을 사람들은 아주 우렁찬 환호성을 지르며 돌쇠와 순덕을 향해 뜨거운 박수갈채를 보냈고 이제껏 억울하게 당하기만 했던 그들의 가슴속 깊은 응어리가 일순간에 시원하게 뻥 뚫리는 듯한 엄청난 해방감을 느꼈습니다. 최 영감은 자신의 더러운 음모가 완전히 산산조각이 나자 그 자리에 털썩 주저앉아 촌장님, 그것은 오해입니다. 제가 잠시 착각을 하여 실수한 것이니 제발 한 번만 너그럽게 용서해 주십시오라며 바짓가랑이를 붙잡고
아주 비굴하게 애원하기 시작했습니다. 하지만 평소 그의 끔찍한 만행에 식물이 나 있던 마을 청년들이 우르르 몰려나와 최 영감과 그의 수하들을 아주 거칠게 포박하여 꿇어앉혔고 더 이상 그들의 악독한 변명에 귀를 기울이는 사람은 단 한 명도 없었습니다. 바로 그때 신비로운 노인이 쓰러진 최 영감을 향해 조용히 다가가 영감 그대가 낡은 방구석에서 보았던 찬란한 황금빛은 탐욕에 찌든 자의 눈에는 도적질의 증거로 보이겠지만 선한 자에게는 하늘이 내린 눈부신 축복일 뿐이라고 아주 의미심장하게 일갈했습니다. 남의 피눈물을 짜내어 부를 축적하려던 그대의 추악한 욕망은 결국 스스로를 파멸의 늪으로 깊게 빠뜨렸으니 이제 관아로 끌려가 그동안 저지른 수많은 악행에 대한 무서운 형벌을 달게 받으라고 노인은 아주 매섭고 차가운 눈빛으로 엄히 꾸짖었습니다. 마을 사람들은 노인의 그 신비롭고 위험 있는 꾸짖음에 고개를 끄덕이며 진정으로 존경의 눈빛을 보냈고 하늘의 그물은 크고 넓어서 절대 악인을 놓치지 한다는 옛말이 참으로 하나도 틀리지 않음을 아주 깊이 깨닫게 되었습니다. 돌쇠와 순덕 부부는 노인 앞으로 다가와 엎드려 큰 절을 올리며 어르신 저희처럼 가난한 자들의 억울함을 명쾌하게 씻어주시니 이 크나큰 은혜를 평생 가슴에 새기겠습니다라고 뜨거운 눈물을 하염없이 흘렸습니다. 노인은 돌쇠의 듬직한 어깨를 부드럽게 다독이며 젊은이 내가 도운 것이 아니라 자네가 베풀었던 따뜻한 주먹밥 한 덩이와 순수한 희생이 눈부신 기적을 만들어낸 것이라고 아주 인자하게 미소 지었습니다. 자네가 땅속에 들이서 뭘 하물은 결코 자네를 타락시키지 않고 지혜의 빛이 될 것이니 초심을 잃지 말고 굶주린 이웃들을 돌보며 마을을 참으로 따뜻하게 잘 이끌어 보시게나라고 노인은 다정한 축복을 남겼습니다. 신비로운 노인은 그 맑고 거룩한 미소를 마지막으로 바람처럼 인파 속으로 유유히 사라졌고 마치 아주 깊고 환상적인 꿈을 꾼 듯 멍하니 서 있던 마을 사람들은 이내 정신을 차리고 거대한 환호의 바다를 이루었습니다. 최의 영감과 그의 포악한 깡패들은 관아의 포졸들에게 거칠게 묶여 끌려가면서 10년 동안 누렸던 부귀 영화가 한낱 더섭는 먼지처럼 비참하게 부서져 내리는 끔찍한 절망을 맛보며 쓸쓸하게 마을 밖으로 영원히 사라졌습니다. 거대한 폭풍이 완전히 지나가고 맑은 하늘이 드러나듯 억울한 자들의 눈물이 마르고 정의가 승리한 마당 한가운데서 돌쇠는 자신의 소중한 아내 순덕의 두 손을 꽉 쥐며 아주 벅찬 미소를 지어 보였습니다. 촌장은 돌쇠에게 다가가 참으로 고생 많았네. 자네의 그 꺾이지 않는 용기와 정직함이 우리 마을에 아주 썩고 냄새나는 골문 상처를 깨끗하게 도려내 주었으니 이제 우리 모두 함께 따뜻한 잔치를 벌여 이 기쁨을 크게 나누자고 제안했습니다. 마을 아낙네들은 환호성을 지르며 불이 나게 집으로 달려가 솥단지에 남은 밥과 김치를 쓸어와 마당 한가운데에 아주 크고 맛있는 잔치상을 뚝딱 차려냈고 아이들은 꽹과리를 두드리며 덩실덩실 아주 신나게 어깨춤을 추기 시작했습니다. 돌쇠 부부는 비록 여전히 날고해진 무명 저고리를 입고 있었지만 그들의 빛나는 얼굴은 세상 그 어떤 화려한 비단옷을 입은 왕과 왕비보다도 훨씬 더 고귀하고 참으로 아름답게 반짝이고 있었습니다. 돌쇠는 촌장과 이웃들에게 막걸리를 넉넉히 따라주며 어르신들 내일 당장 제가 집구석에 있는 저의 작은 정성을 꺼내온 마을의 배고픈 분들께 쌀과 고기를 넉넉하게 나누어 드리겠으니 오늘 밤은 모두 시름을 잊고 마음껏 취합시다라고 호탕하게 웃었습니다. 마을 사람들은 돌쇠의 넉넉한 인심에 깊이 감동하여 돌쇠 청년 만세 순덕 아기씨 만세를 목청껏 외쳤고 그 따뜻하고 흥겨운 소리는 추운 겨울바람마저 훈훈하게 녹이며 산골 마을 전체에 아주 깊고 아름다운 평화의 메아리로 널리 울려 퍼졌습니다. 어둠의 터널을 완전히 빠져나온 두 부부 앞에는 이제 서로의 체온을 나누며 진정한 이웃의 정을 만끽할 수 있는 아주 눈부시고 평화로운 내일의 찬란한 희망만이 넉넉하게 약속되어 있었습니다. 다음 날 아침 낡은 오두막집 위로 맑고
눈부신 아침. 햇살이 부드럽게 쏟아져 내리며 밤새 마을을 흥겹게 달구었던 잔치의 열기를 차분하게 식혀주었습니다. 돌쇠와 순덕은 지난밤 마을 사람들과 나누었던 그 뜨겁고 벅찬 감동을 가슴에 품은 채 아주 일찍 잠에서 깨어났고 서로의 얼굴을 마주보며 맑은 미소를 지었습니다. 어제 마당에서 벌어진 거대한 폭풍 같은 일들이 마치 꿈만 같았지만 억울한 누명을 벗고 진짜 주인이 되었다는 사실에 두 사람의 마음은 세상을 다 얻은 듯 아주 가볍고 평온했습니다. 돌쇠는 자리에서 일어나 기지개를 켜며 부인 이제 저 짐승 같은 영감도 사라졌으니 오늘부터는 우리가 약속한 대로 마을 사람들을 위해 진정한 나눔을 실천할 때입니다. 라고 씩씩하게 말했습니다. 순덕은 고개를 끄덕이며 예 서방님 우리가 어젯밤 땅속에서 얻은 저 찬란한 황금은 결코 우리의 사사로운 욕심을 채우기 위한 것이 아님을 잘 알고 있습니다라고 부드럽게 화답했습니다. 두 사람은 조심스럽게 방바닥에 흙을 걷어내고 비밀 돌방에 숨겨두었던 묵직하고 커다란 항아리를 다시 꺼내어 맑은 아침 햇살 아래 그 눈부신 광채를 경건하게 마주했습니다. 항아리 안에서 영롱하게 빛나는 황금 덩어리들과 천년 묵은 산삼은 어제보다 더욱 짙은 생명력을 뿜어내는 듯했고 돌쇠는 이 엄청난 재물을 어찌 지혜롭게 써야 할지 깊이 고민했습니다. 이 황금을 섣불리 꺼내놓으면 오히려 사람들의 마음을 헛되게 부풀릴 수 있으니 장터에 믿을 만한 거상에게 조용히 쌀과 비단으로 바꾸어 오는 것이 좋겠다고 그는 조심스럽게 제안했습니다. 남편의 사려, 깊은 계획에 순덕은 전적으로 동의하며 참으로 지혜로운 생각이니 저는 집에서 이웃들과 함께 먹을 따뜻한 국밥을 끓이며 무사히 다녀오시기를 기도하겠다고 아주 다정하게 말했습니다. 돌쇠는 황금 덩어리 몇 개와 천년 묵은 귀한 산삼을 두꺼운 무명천에 꽁꽁 싸서 품속 깊숙이 단단하게 숨기고는 누구의 눈에도 띄지 않도록 조심스럽게 오두막집을 나섰습니다. 그는 산을 넘어 이웃 고을에서 가장 신망이 두텁고 정직하기로 소문난 커다란 객주의 대행수를 찾아갔고 아무도 없는 조용한 방 안에서 자신이 가져온 물건을 조심스럽게 펼쳐 보였습니다. 대행수는 상자 속에서 뿜어져 나오는 황금의 찬란한 빛과 산삼의 엄청난 크기에 크게 놀라며 평생 장사를 했지만 이토록 영험하고 귀한 물건은 처음 본다며 입을 다물지 못했습니다. 대행수는 돋보기를 끼고 산삼의 잔뿌리 하나하나를 정성껏 살피더니 젊은이 이것은 나라의 임금님조차 구하기 힘든 천하의 영물인데 도대체 어디서 이런 귀한 것을 얻었느냐고 아주 떨리는 목소리로 물었습니다. 돌쇠는 빙그레 웃으며 하늘이 가난한 마을 사람들을 구제하라고 내려주신 선물이니 대행수 어르신께서 이것의 가치를 아주 후하게 쳐서 우리 마을을 먹여 살릴 곡식과 옷감으로 바꾸어 주십시오라고 정중하게 부탁했습니다. 대행수는 돌쇠의 그넓고 선한 마음씨에 깊이 감동하며 내 상단의 모든 재력을 동원해서라도 이 귀한 물건들을 정당하게 매입하여 당신의 그 훌륭한 뜻을 적극적으로 돕겠다고 흔쾌히 약속했습니다. 그는 곧바로 수십 명의 일꾼을 풀어 창고에 쌓여있던 최고급 쌀가마니와 따뜻한 솜, 그리고 튼튼한 무명 옷감들을 산더미처럼 수레에 가득가득 싣도록 아주 발빠르게 지시했습니다. 쌀과 옷감을 실은 수십 대의 거대한 수레, 행렬이 소달구지에 이끌려 마을 어귀로 들어서자 동네 사람들은 그 엄청난 규모의 두 눈이 휘둥그레져 하던 일을 멈추고 우르르 몰려 나왔습니다. 돌쇠가 땀을 닦으며 제일 앞수레를 끌고 당당하게 걸어오자 사람들은 저게다 웬 곡식이며 돌쇠 청년이 어디서 저렇게 엄청난 재물을 한꺼번에 구해온 것인지 궁금하여 옹성거리기 시작했습니다. 돌쇠는 수레를 마을 한가운데 넓은 공터에 세우고 촌장님과 이웃들을 향해 허리를 굽혀 인사하며 어르신들 제가 하늘의 큰 복을 받아 우리 마을 사람 모두가 배불리 먹을 양식을 넉넉히 구해왔습니다라고 외쳤습니다. 굶주림에 지쳐있던 사람들은 산처럼 쌓인 하얀 쌀가마니를 보자 감격의 눈물을 펑펑 쏟았고 그토록 미련하다고 비웃었던 돌쇠가 이제는 마을을 구한 진짜 영웅으로 아주 듬직하게
우뚝 선 것을 깨달았습니다. 순덕도 소식을 듣고 지팡이를 짚으며 달려나왔고 남편이 무사히 돌아온 것을 보자 안도의 한숨을 내쉬며 거친 손으로 돌쇠의 이마에 맺힌 굵은 땀방울을 아주 다정하고 부드럽게 닦아주었습니다. 돌쇠는 수레 위로 훌쩍 올라가 볏짚을 걷어내고 눈부시게 하얀 쌀을 한 움큼 쥐어 사람들에게 보여주며 자 여러분, 오늘부터 우리 마을에는 밥 굽는 사람이 단 한 명도 없을 것입니다라고 호탕하게 선언했습니다. 그는 건장한 청년들을 불러 모아 쌀가마니를 하나씩 내리게 한 뒤 마을에서 가장 가난하고 노부모를 모시는 집부터 차례대로 곡식을 아주 공평하고 넉넉하게 나누어 주기 시작했습니다. 사람들은 자신의 이름이 불릴 때마다 믿을 수 없다는 표정으로 달려나와 무거운 쌀가마니를 덥석 받아들고는 하늘을 우러러보며 돌쇠 부부의 만수무강을 아주 간절하고 뜨겁게 기원했습니다. 곡식 분배가 끝나자 순덕은 수레에 실려있던 따뜻한 솜과 질긴 무명 옷감들을 꺼내어 다가오는 추운 겨울을 대비할 수 있도록 동네 아낙네들과 노인들의 품에 아주 한가득 안겨주었습니다. 부인들, 그동안 낡고 얇은 저고리 하나로 뼈가 시리도록 고생하셨으니 이제 이 솜으로 식구들의 든든한 겨울옷을 지어 입으시고 아이들에게도 따뜻한 솜바지를 꼭 만들어 입히십시오라고 순덕은 아주 자애롭게 말했습니다. 아낙네들은 순덕의 그 따뜻하고 넉넉한 인심에 깊이 감동하여 거칠어진 그녀의 두 손을 꼭 잡고 예전 우물가에서 아기 씨를 함부로 헐뜯고 비웃었던 저희의 어리석은 죄를 제발 용서해달라며 뜨거운 눈물을 흘렸습니다. 순덕은 환하게 미소 지으며 지난날의 섭섭함은 겨울 바람에 모두 날려보냈으니 앞으로는 우리 모두 친자매처럼 의지하며 참으로 다정하고 따뜻하게 함께 살아갑시다. 라고 그녀들의 등을 부드럽게 토닥여 주었습니다. 나눔의 행사는 해가 저물 때까지 아주 흥겹고 따뜻하게 계속되었고 마을 사람들의 각 집마다 빈독의 하얀 쌀이 가득 채워지며 온 동네에 아주 든든하고 풍요로운 공기가 가득 맴돌았습니다. 돌쇠는 남은 재물을 촌장에게 맡기며 촌장 어르신이 돈으로 예전에 최영감에게 억울하게 빼앗겼던 우리 이웃들의 피땀 어린 논밭을 모조리 다시 사들여 원래 주인에게 돌려주십시오. 라고 정중하게 부탁했습니다. 촌장은 돌쇠의 그 바다처럼 넓고 거룩한 뜻에 눈시울이 붉어지며 내 평생 이토록 올곧고 훌륭한 청년은 본 적이 없으니 자네의 뜻을 받들어 우리 마을을 가장 살기 좋은 곳으로 만들겠다고 굳게 약속했습니다. 최영감의 지독한 탐욕으로 10년 동안 꽁꽁 얼어붙어 있던 가난한 산골 마을은 돌쇠 부부의 조건 없는 헌신과 거대한 황금의 기적으로 아주 눈부시고 찬란한 부활의 봄을 맞이하고 있었습니다. 며칠 후 촌장은 이웃 고을 관아까지 직접 찾아가 최영감이 불법으로 가로챘던 마을 사람들의 토지 문서를 국법에 따라 모두 정당하게 되찾아오는 아주 통쾌하고 역사적인 일을 완벽하게 해냈습니다. 마당의 사람들을 다시 불러 모은 촌장은 이름을 하나하나 호명하며 억울하게 빼앗겼던 기름진 논과 밭의 명의가 적힌 빳빳한 땅 문서를 진짜 주인들의 거친 손에 아주 기쁜 얼굴로 단단히 쥐어주었습니다. 땅을 되찾은 늙은 농부들은 흙바닥에 주저앉아 문서의 얼굴을 파묻고 대성통곡을 하며 이제 다시 내 땅에서 당당하게 괭이질을 할 수 있게 되었다며 돌쇠 부부가 계신 오두막 쪽을 향해 수없이 큰 절을 올렸습니다. 돌쇠는 멀리서 그 감격스러운 광경을 조용히 지켜보며 자신이 과감하게 포기했던 20회의 전 재산이 이렇게 수백 명의 인생을 구원하는 엄청난 기적으로 되돌아온 것에 대해 아주 깊고 벅찬 보람을 느꼈습니다. 마을 사람들은 은혜를 갚기 위해 다 함께 회의를 열고 돌쇠 부부가 여전히 그다 쓰러져가는 낡고 좁은 오두막집에서 차가운 겨울을 견디고 있는 것을 결코 그냥 두고 볼 수 없다고 뜻을 모았습니다. 우리 모두가 며칠씩 품앗이를 해서라도 돌쇠 청년과 순덕 아기씨가 평생 따뜻하고 편안하게 살 수 있는 아주 튼튼하고 훌륭한 새 집을 우리 손으로 직접 지어 바치자고
청년들이 앞장서서 큰 소리로 외쳤습니다. 늙은 목수 할아버지는 내가 평생 나무를 깎은 기술을 모두 동원하여 비바람이 몰아쳐도 끄떡없는 아주 훌륭한 대들보를 올려주겠다고 나섰고, 아낙네들은 집 지을 때 먹을 새참을 넉넉히 대겠다고 활기차게 거들었습니다. 돌쇠가 굳이 거절하려 했지만 마을 사람들의 그 뜨겁고 간절한 진심을 꺾을 수는 없었기에 결국 아주 고마운 마음으로 그들의 따뜻하고 거대한 호의를 아주 겸손하게 받아들이기로 조용히 결정했습니다. 다음 날 아침 일찍부터 돌쇠의 오두막집 주변 공터에는 온 마을 장정들이 톱과 도끼를 들고 모여들어 훌륭한 목재를 다듬고 튼튼한 기둥을 세우는 웅장한 집짓기 공사가 아주 활기차게 시작되었습니다. 청년들은 영차 우렁찬 기합 소리를 맞추며 무거운 흙과 돌을 날라 단단한 주춧돌을 놓았고, 노인들은 아주 꼼꼼한 솜씨로 짚을 엮어 찬 바람을 완벽하게 막아줄 두꺼운 이형을 정성껏 엮었습니다. 돌쇠 역시 뒷짐을 지고 구경만 하지 않고 흙투성이가 된 채 청년들과 섞여 가장 무거운 통나무를 번쩍번쩍 어깨에 짊어지고 나르며 이 벅찬 나눔의 현장에서 아주 굵은 구슬땀을 함께 뚝뚝 흘렸습니다. 그가 무거운 나무를 나를 때마다 드러나는 탄탄한 구릿빛, 어깨는 그가 20해 동안 얼마나 성실하고 정직하게 땀 흘려 살아왔는지를 아주 침묵 속에서 강력하게 증명해주고 있었습니다. 순덕은 다리가 온전치 못함에도 불구하고 동네 아낙네들과 함께 가마솥에 구수한 된장국을 끓이고 시원한 막걸리를 나르며 땀 흘리는 일꾼들의 고단한 허기를 아주 다정하고 살뜰하게 챙겨 먹였습니다. 그녀의 밝고 환한 미소는 일꾼들의 피로를 봄눈 녹듯 부드럽게 씻어주었고, 사람들은 아기씨가 지어준 밥을 먹으니 호랑이 같은 기운이 솟아난다며 더욱 신명나게 망치질을 하고 대패를 힘차게 밀었습니다. 화려한 기와집을 짓자는 마을 사람들의 권유에도 돌쇠와 순덕은 우리는 평생 흙을 만지며 사는 평범한 농부이니 그저 비바람을 막아줄 튼튼하고 따뜻한 초가집이면 아주 충분하다고 겸손하게 고집했습니다. 대신 방을 3칸으로 조금 넓게 지어 지나가는 나그네나 오갈 데 없는 이웃들이 언제든 편안하게 들러서 따뜻하게 몸을 녹이고 쉴 수 있는 다정한 사랑방을 크게 하나 만들어 달라고 부드럽게 부탁했습니다. 보름 동안 온 마을 사람들의 뜨거운 정성과 땀방울이 고스란히 뭉쳐진 끝에 드디어 마을 어귀 산기슭에 크고 번듯하면서도 아주 튼튼하고 아늑한 3칸짜리 훌륭한 새 초가집이 아주 멋지게 완성되었습니다. 황토로 두껍게 바른 벽은 그 어떤 황소바람도 거뜬히 막아낼 만큼 견고해 보였고, 노란 볏짚을 두툼하게 얹은 둥근 지붕은 산골 마을의 평화로운 풍경과 아주 완벽하게 어우러져 참으로 정겨웠습니다. 상냥식을 하는 날 촌장은 대들보에 돌쇠 부부의 백년해로와 마을의 영원한 안녕을 기원하는 굵고 힘찬 붓글씨를 아주 정성껏 써놓으며 이 집은 우리 마을의 아주 단단하고 따뜻한 심장이 될 것이라고 축복했습니다. 사람들은 떡과 과일을 넉넉히 차려놓고 징을 치며 덩실덩실 춤을 추었고, 새집의 마당은 사람들의 맑은 웃음소리와 흥겨운 노랫가락으로 가득 채워져 차가운 겨울 하늘 위로 아주 아름답게 울려 퍼졌습니다. 돌쇠와 순덕 부부가 그토록 낡고 좁았던 옛 오두막집의 짐을 챙겨 크고 따뜻한 새 집으로 정식으로 이사를 들어가는 날, 이웃들은 너도 나도 앞다투어 아주 작은 살림살이 하나라도 돕겠다며 우르르 몰려왔습니다. 아주머니들은 깨끗한 무명, 이불 한 채를 새로 지어 안방 아랫목에 아주 정성껏 깔아주었고, 할아버지들은 산에서 직접 베어 만든 튼튼하고 멋진 소반과 나무 그릇들을 부엌 한편에 아주 다정하게 놓아주었습니다. 비록 화려한 비단이나 값비싼 병풍은 없었지만 이 집 안을 꽉 채운 것은 수백 명 이웃들의 아주 뜨거운 진심과 깊은 사랑이었기에 두 사람에게는 이 세상 그 어떤 궁궐보다도 훨씬 더 눈부시고 고귀하게 느껴졌습니다. 돌쇠는 문지방을 넘어 안방으로 들어서며 참으로 긴 길을 돌아 마침내 우리 부부가 진짜 다리 뻗고 쉴 수 있는 완벽하고 눈부신 보금자리를 얻었다며 감격에 겨워 아내의 어깨를 꽉 감싸 안았습니다. 해질 무렵 돌쇠는 아궁이에 마른 참나무 장작을
아주 듬뿍 밀어넣고 불을 지폈고 타닥타닥 소리를 내며 거세게 타오르는 붉은 불길은 새 집의 방바닥을 순식간에 아주 뜨끈뜨끈하게 덮여주기 시작했습니다. 방 안은 이내 훈훈하고 포근한 열기로 가득 찼고 순덕은 그 따뜻한 아랫목에 편안하게 앉아 남편이 정성스럽게 깎아준 나무빗으로 자신의 헝클어진 머리를 부드럽게 빗어 넘기며 아주 행복한 미소를 지었습니다. 밖에서는 다시 매서운 겨울바람이 불어오고 있었지만 두꺼운 황토벽과 튼튼한 창호지 문이 그 차가운 기운을 완벽하게 차단해 주어 방 안에는 오직 두 사람만의 조용하고 맑은 숨소리만이 아주 평화롭게 맴돌았습니다. 10년 동안 눈물과 한숨으로 얼어붙어 있던 가여운 과부의 마음과 20회를 굽신거리며 살아야 했던 종놈의 고단했던 과거는 이 따뜻한 아랫목의 열기 속에서 완전히 흔적도 없이 깨끗하게 녹아내렸습니다. 저녁 식사로 마을 사람들이 이사 선물로 주고 간 찰진 햅쌀밥과 시원한 무국을 아주 배불리 먹은 두 사람은 나란히 누워 천장의 튼튼한 석가래를 쳐다보며 아주 도란도란 다정한 이야기를 나누었습니다. 돌쇠는 아내의 부드러운 손을 만지작거리며 부인 제가 처음 참판댁에서 번 돈을 모두 포기하고 당신을 선택했을 때 세상 사람들은 저를 천하의 바보라고 비웃었지만 저는 제 선택이 세상에서 제일 똑똑한 일이었다고 굳게 믿었습니다. 라고 말했습니다. 왜냐하면 당신의 이 따뜻한 손을 잡는 순간 저는 이미 세상 모든 황금을 다 가진 것보다 수천 배는 더 벅차고 행복했기 때문이라며 돌쇠는 아주 깊고 진실된 눈빛으로 아내를 지그시 바라보았습니다. 순덕은 남편의 그 눈물겨운 고백에 가슴이 뭉클해져 서방님의 그 바보 같은 착한 마음이 결국 하늘을 감동시켜 우리 마을 전체를 구원하는 엄청난 기적을 만들어낸 것이라고 속삭였습니다. 밤이 깊어지자 새 집의 굴뚝에서는 아주 부드럽고 따뜻한 하얀 연기가 끊임없이 뿜어져 나와 맑은 밤하늘의 차가운 공기와 섞이며 춤을 추었고 마당에는 고요한 정막이 아주 포근하게 내려앉았습니다. 돌쇠가 만든 널찍한 사랑방에는 오늘 하루 고된 일과를 마친 이웃 동네의 가난한 나그네 두 명이 찾아와 따뜻한 아랫목에서 온몸을 녹이며 이 집 주인의 넉넉한 인심에 깊이 감사하며 곤히 잠들어 있었습니다. 돌쇠 부부는 자신들이 하늘로부터 받은 그 엄청난 축복과 기적을 결코 자신들만의 배를 불리는 데 쓰지 않고 이처럼 세상을 향해 맑고 넓게 베풀며 살겠다는 약속을 아주 묵묵하고 착실하게 실천하고 있었습니다. 그 나눔의 마음은 겨울밤의 모닥불처럼 아주 부드럽고 따뜻하게 타오르며 이 집을 찾는 모든 사람들의 꽁꽁한 마음을 아주 다정하고 완벽하게 치유해주고 있었습니다. 다음 날 아침 일찍 눈을 뜬 돌쇠는 평소와 다름없이 가장 낡은 무명옷을 주섬주섬 챙겨 입고 어깨에 무거운 지게를 짊어진 채 아주 활기찬 발걸음으로 눈 덮인 뒷산으로 땔감을 구하러 나섰습니다. 엄청난 황금을 소유한 벼락부자가 되었음에도 불구하고 그는 결코 거드름을 피우거나 게으름을 부리지 않았으며 자신이 평생 동안 해왔던 그 정직하고 성실한 땀방울의 가치를 잊지 않으려 아주 깊이 노력했습니다. 괭이를 들고 땅을 파고 도끼로 나무를 베는 그의 우직한 뒷모습은 세상 그 어떤 권력자보다도 위대해 보였고 땀을 흘리며 일할 때 비로소 살아있음을 느낀다는 그의 철학은 마을 청년들에게 아주 훌륭한 귀감이 되었습니다. 순덕 역시 방 안에 가만히 앉아있지 않고 마당에 나와 부지런히 콩을 고르고 시래기를 엮으며 흙을 만지는 남편의 그 소박하고 맑은 삶의 방식에 아주 기쁜 마음으로 동참하며 하루를 부지런히 채워나갔습니다. 낮이 되자 기와집 시절 억울하게 땅을 빼앗겨 눈물을 삼키던 이웃들이 이제는 자신의 밭에서 수확한 가장 크고 좋은 배추와 무들을 가득 안고 돌쇠의 새집 마당으로 환하게 웃으며 찾아왔습니다. 돌쇠 청년자네 덕분에 우리가 10년 만에 우리 땅에서 농사를 짓고 이렇게 귀한 첫 수확을 거두었으니 이것은 자네 부부가 가장 먼저 맛을 보아야 한다며 노인들은 흙 묻은 채소들을 아주 정성껏 마루에 올려놓았습니다. 돌쇠는 껄껄 웃으며 어르신들의 피땀이 어리니 귀한 채소를 어찌 저 혼자 먹겠습니까?
오늘 밤 다 같이 모여 커다란 가마솥에 푹 고아낸 돼지고기와 함께 시원한 겉절이를 해 먹자며 아주 넉넉하게 대답했습니다. 그렇게 돌쇠의 집마당은 매일같이 이웃들이 가져온 정성 어린 음식들과 아주 맑고 경쾌한 웃음소리가 끊이지 않는 산골 마을의 가장 크고 따뜻한 잔치판이자 다정한 사랑방이 되었습니다. 어느덧 산골 마을에도 매서운 겨울이 서서히 물러가고 따뜻한 봄바람이 아주 부드럽게 불어오며 꽁꽁 얼어붙었던 시냇물이 졸졸졸 맞고 경쾌한 소리를 내며 힘차게 녹아 흐르기 시작했습니다. 돌쇠 부부의 새 집마당, 한 구석에 심어둔 작은 매화나무 가지에서도 추위를 이겨낸 아주 붉고 예쁜 꽃망울들이 하나둘씩 수줍게 터트려지며 다가올 눈부신 봄의 시작을 마을 사람들에게 가장 먼저 아름답게 알려주었습니다. 겨울 내내 웅크려 있던 아이들도 봄 기운을 맞고 밖으로 쏟아져 나와 돌쇠네 마당을 이리저리 뛰놀며 숨바꼭질을 했고 순덕은 마루에 앉아 아이들에게 달콤한 엿을 나누어주며 아주 자애롭고 평화로운 미소를 가득 지어 보였습니다. 그 모진 시련과 가난의 폭풍우를 굳건히 이겨낸 이 착하고 정직한 부부의 맑은 얼굴 위로 아주 따사롭고 찬란한 봄 햇살이 축복처럼 끝없이 눈부시게 쏟아져 내리고 있었습니다. 이 부부의 놀랍고도 훌륭한 미담은 산을 넘고 물을 건너 이웃 고을과 관아에까지 아주 널리 퍼져나갔고 사람들은 스무의 재산을 포기하고 황금을 얻은 그 전설 같은 착한 사내의 이야기를 입이 마르도록 칭찬했습니다. 사또마저도 돌쇠의 그 의롭고 선한 행실에 깊이 감동하여 관아의 관리를 직접 보내어 그의 선행을 치하하는 훌륭한 상장과 귀한 비단 2필을 하사하며 마을을 더욱 평화롭게 이끌어 달라고 칭찬했습니다. 하지만 돌쇠는 그 귀한 상장조차 장롱 깊숙이 조용히 넣어두고 관아에서 준 비단은 동네에서 가장 나이가 많고 홀로 사시는 늙은 할머니의 따뜻한 봄옷을 짓는데 아주 아낌없이 내어주었습니다. 그는 명예나 칭송 따위에는 전혀 관심이 없었고 오직 내 곁에 있는 사랑하는 아내의 미소와 이웃들의 배부른 웃음소리만이 자신의 삶을 꽉 채우는 진짜 보물임을 아주 뼈저리게 잘 알고 있었습니다. 어둠이 짙게 깔린 조용한 밤 돌쇠는 다시 아궁이에 불을 넉넉히 지피고 아내와 마주 앉아 활활 타오르는 그 붉은 불길을 가만히 바라보며 지난날의 수많은 굽이치던 운명들을 차분하게 되짚어 보았습니다. 부인 우리가 처음 그 낡은 오두막집에서 서로의 손을 잡고 밤새도록 울었던 그 차갑고 혹독했던 밤이 없었다면 지금 우리가 누리는 이 눈부신 봄날의 평화가 이토록 귀하고 달콤하게 느껴지지는 않았을 것입니다라고 그는 낮게 속삭였습니다. 순덕은 남편의 단단한 어깨에 가만히 머리를 기대며 예 서방님, 그 엄청난 황금 항아리를 발견한 것도 참으로 큰 기적이었지만 제 인생의 진짜 기적은 바로 서방님이라는 참으로 따뜻하고 훌륭한 사람을 만난 그 순간이었습니다라고 다정하게 화답했습니다. 두 사람의 맑고 깊은 사랑은 10년의 세월을 뛰어넘고 엄청난 재물의 유혹마저 가볍게 뛰어넘어 세상에서 가장 순수하고 견고한 아주 아름다운 결정체로 단단하게 굳어져 있었습니다. 달빛이 창호지를 은은하게 비추는 방 안에서 두 사람은 깍지 낀 두 손을 배 위에 편안하게 올린 채 아주 깊고 달콤한 평화의 잠에 서서히 빠져들기 시작했습니다. 숨소리는 아주 고르고 편안했으며 그들의 얼굴에는 일말의 불안이나 걱정 따위는 찾아볼 수 없는 아주 완벽하고 눈부신 평온함만이 맑은 그림자처럼 다정하게 내려앉아 있었습니다. 이야기를 듣는 여러분도 밖에서 부는 바람 소리는 이제 잊어버리시고 이 착한 부부가 나누었던 그 깊은 사랑과 나눔의 따뜻한 온기만을 마음속에 가득 채운 채 아주 편안하게 눈을 감으십시오. 세상의 모든 욕심을 버렸을 때 비로소 가장 큰 보물을 얻게 된 돌쇠의 지혜롭고 아름다운 이야기가 여러분의 머리맡에서 포근한 자장가가 되어 지친 하루를 다정하게 토닥여줄 것입니다. 돌쇠 부부의 그 맑고 거룩한 숨결이 아주 조용히 맴도는 새집 위로 밤하늘에 수많은 별들이 반짝이며 끝없는 축복을 쏟아내고 깊고 부드러운 산골 마을의 밤은 아주 아늑하게 무르익어 갑니다. 여러분의 꿈길에도 아주 따뜻하고
다정한 봄바람이 불어와 내일 아침에는 더욱 눈부시고 새로운 희망의 해가 떠오를 테니 이제 모든 시름을 덮고 아주 깊고 평안한 밤을 맞이하시기를 빕니다. 세월이 맑은 냇물처럼 고요하고 부드럽게 흘러 어느덧 돌쇠와 순덕 부부가 이 평화로운 산골 마을에 진정한 어른으로 든든하게 자리 잡은 지 참으로 오랜 시간이 지났습니다. 두 사람은 땅속에서 발견한 그 엄청난 황금과 재물을 넉넉하게 소유하고도 단 한 번도 화려한 비단옷을 탐하거나 높고 넓은 기와집을 부러워하지 않았고 늘 예전처럼 흑투성이 무명옷을 입으며 가장 낮고 겸손한 자리에서 이웃들을 살뜰히 돌보았습니다. 마을 사람들은 그런 부부의 올곧고 한결같은 참된 마음씨를 아주 진심으로 깊이 존경하게 되었고 어린아이부터 백발이 성성한 노인까지 모두가 그들을 이 마을을 지켜주는 아주 든든하고 따뜻한 수호신이자 큰 버팀목으로 여기며 진정으로 깊이 의지했습니다. 아침이면 돌쇠는 어김없이 낡은 지게를 단단히 메고 깊은 산에 올라 가난한 이웃들의 차가운 아궁이를 아주 따뜻하게 데워줄 굵은 참나무 땔감을 아주 부지런하고 정성스럽게 한가득 베어 나르는 고단한 일상을 결코 멈추지 않았습니다. 건장한 마을 청년들이 헐레벌떡 쫓아와서 어르신 이제 제발 무거운 짐은 젊은 저희들에게 모두 맡기시고 따뜻한 사랑방에서 아주 편안하게 쉬시라고 간곡하게 만류해도 돌쇠는 허허 껄껄 아주 맑게 웃으며 일하는 기쁨을 결코 놓을 수 없다고 씩씩하게 대답했습니다. 온몸에 땀을 흠뻑 흘리며 거친 흙과 나무를 직접 만질 때야말로 내가 살아있음을 가장 선명하게 느끼는 참으로 벅차고 감사한 순간이니 내 두 다리에 힘이 다하는 그날까지 이 낡은 지게를 결코 내려놓지 않겠다는 그의 다짐은 참으로 굳건하고 아름다웠습니다. 순덕 역시 넓고 따뜻한 새 집의 마당 한가운데 조용히 앉아 불편한 다리를 이끌고서도 부지런히 물레를 돌리며 가난한 이웃들에게 나누어줄 아주 부드럽고 질긴 무명천을 매일같이 끊임없이 정성껏 짜냈습니다. 예전 낡은 오두막집에서는 빚쟁이들의 끔찍한 협박에 시달리며 매일 밤 피눈물을 훔치며 바느질을 했지만 이제 그녀의 거친 손끝에서 아름답게 피어나는 옷감에는 오직 이웃을 향한 참으로 맑고 다정한 사랑의 마음만이 듬뿍 담겨 있었습니다. 우물가 동네 아낙네들은 마당에 널린 그 새하얀 무명 천을 넋을 잃고 바라보며 우리 아기씨의 깊은 마음씨가 저 눈부시게 하얀 천보다도 훨씬 더 맑고 깨끗하다며 그녀의 거룩한 베풀매 진심으로 고개를 숙여 아주 깊은 감사를 다정하게 표하곤 했습니다. 그들의 이토록 맑고 헌신적인 참된 삶의 태도는 이 척박했던 작은 산골 마을의 어두운 풍경마저 아주 기적처럼 아름답게 변화시켰고 굳게 닫혀있던 사람들의 마음의 문을 활짝 열어젖히는 놀라운 힘을 발휘했습니다. 이제는 마을에서 누구 하나 배를 골거나 매서운 추위에 고통스럽게 떠는 이웃이 결코 생기지 않도록 모두가 서로의 곳간을 살뜰히 살피고 남는 것은 기꺼이 나누는 참으로 정겹 따뜻한 훌륭한 나눔의 풍습이 굳건히 자리 잡았습니다. 최영감이 다스리던 시절에는 눈치를 보며 작은 이익이라도 다투기 바빴던 사람들이 이제는 이웃의 큰 기쁨을 자신의 일처럼 기뻐하고 슬픔을 기꺼이 함께 짊어지는 참으로 빛나고 아름다운 큰 대가족으로 완벽하게 다시 태어났습니다. 맑고 고운 세월은 쉼없이 고요하게 흘러 따뜻한 봄과 무더운 여름 그리고 황금빛 가을을 여러 번 거치고 다시금 앙상한 나뭇가지 위로 새하얀 눈송이가 아주 소담스럽게 내려앉는 참으로 깊고 고요한 긴 겨울밤이 어김없이 찾아왔습니다. 깊은 밤 산골 마을 전체가 두꺼운 눈에 이불을 덮고 아주 고른 숨결로 평화롭게 잠든 시각 돌쇠와 순덕 부부의 초가집 굴뚝에서는 여전히 아주 포근하고 따뜻한 회백색 연기가 밤하늘의 별들을 향해 끊임없이 피어오르고 있었습니다. 거센 눈보라가 낡은 창호지 문을 때리며 윙윙거리는 아주 차가운 소리를 냈지만 튼튼한 황토벽과 두껍게 올린 볏짚 지붕이 그 모든 매서운 추위를 완벽하게 차단해 주어 두 사람의 좁은 방 안은 참으로 다정하고 아늑하며 한없이 평온하기만 했습니다.
안방에 참으로 따뜻한 아랫목 한가운데에는 붉게 달아오른 참수치 듬뿍 담긴 낡고 예쁜 칠화로가 정겹게 놓여 있었고 그 위에서는 구수한 단내를 풍기며 굵은 알밤들이 아주 먹음직스럽게 타닥타닥 경쾌한 소리를 내며 노릇노릇하게 잘 익어가고 있었습니다. 돌쇠는 세월의 흔적으로 굵은 주름이 파인 거친 손으로 화로 곁에 나란히 앉은 순덕의 따뜻한 손을 조심스럽게 감싸주며 방안을 꽉 채운 훈훈한 온기만큼이나 아주 부드럽고 눈빛으로 아내의 고운 얼굴을 지그시 바라보았습니다. 지나온 고된 시련이 두 사람의 머리 위에 하얀 눈처럼 아주 고운 백발과 주름을 남겼지만 서로를 굳게 의지하는 그 깊고 맑은 사랑의 눈동자만큼은 젊은 시절 그 낡은 오두막집에서 처음 마음을 나누었던 밤처럼 여전히 눈부시게 반짝였습니다. 부인 깊어가는 겨울밤에 아주 고요한 화롯불 소리를 가만히 듣고 있으니 우리가 처음 그 찬바람 불던 숲속 오두막집에서 매서운 추위에 떨면서도 서로의 체온에 굳게 의지하며 버텼던 눈물겨운 겨울밤들이 참으로 선명하게 떠오릅니다. 그때는 쌀 한 줌조차 넉넉히 없어 당장 내일 굶어 죽을지도 모른다는 두려움이 매일 우리를 괴롭혔지만 내 품에 안긴 부인의 그 맑고 흔들림 없는 다정한 미소 하나가 비천한 저를 세상에서 가장 굳세고 강인한 사내로 우뚝 서게 만들어 주었습니다. 20해 모은 재산을 최영감에게 전부 내어주고 길바닥에 나앉을 뻔했던 그 막막했던 순간에도 저는 단 한 번도 부인의 손을 잡은 것을 미련하게 후회한 적이 없었고 그것이 제 평생에 가장 위대하고 눈부신 참된 선택이었음을 맑은 하늘에 맹세합니다. 순덕은 돌쇠의 그 깊고 진실된 고백에 가슴이 뭉클해져 눈시울이 붉어졌고 남편의 굳은 살 박인 투박한 손등을 자신의 따뜻한 볼에 가만히 비비며 서방님의 그 바보 같은 착한 심성이 결국 우리 모두를 살리는 위대한 기적을 불러왔다고 조용히 속삭였습니다. 서방님께서 제 목숨을 구하기 위해 그 귀한 황금 상자를 아낌없이 내어주셨을 때 저는 이 세상에 하늘이 맺어준 진짜 인연이 살아 숨쉬고 있다는 사실을 뼛속 깊이 깨달았고 평생 당신에 충실하고 다정한 그림자가 되겠다고 마음먹었습니다. 그날 꽁꽁 언 땅속에서 눈부시게 빛나는 황금을 처음 발견했을 때보다 저는 눈보라 치던 날 저를 든든하게 막아서 주던 서방님의 그 넓고 따뜻한 등짝이 세상에서 가장 찬란하고 값진 저만의 진짜 보물이라고 아주 분명하게 굳게 믿고 있습니다. 돌쇠는 아내의 사랑스러운 고백에 껄껄껄 아주 기분 좋은 맑은 웃음을 터뜨렸고 화로 위에서 노릇하게 잘 익은 군밤 하나를 꺼내어 호호김을 불어가며 까만 껍질을 조심스럽 벗겨 아내의 입술 사이로 다정하게 쏙 넣어 주었습니다. 부인, 우리가 창고 깊숙한 곳에 쌓아둔 그 어떤 빛나는 황금 덩어리나 귀한 산삼도 부인과 마주 앉아 달콤한 군밤을 까먹으며 도란도란 이야기를 나누는 이 소박한 밤의 깊은 평화로움과는 결코 맞바꿀 수 없을 만큼 참으로 소중한 것입니다. 어리석은 사람들은 황금이 인생의 불행을 막아주고 큰 행복을 안겨준다고 맹신하지만 우리는 텅 빈 가난한 주머니로도 가장 따뜻한 마음의 집을 단단하게 지었고 차가운 극바닥에서도 눈부신 사랑과 희망의 씨앗을 틔워낸 진짜 지혜롭고 맑은 참된 부자입니다. 순덕은 입안 가득 퍼지는 고소한 군밤의 향기를 조용히 음미하며 남편의 그 투박하지만 세상 무엇보다 철학적이고 진실된 말에 깊이 공감하며 연신 부드러운 미소를 지으며 다정하게 고개를 천천히 끄덕였습니다. 든든한 서방님의 말씀이 참으로 지당하니 만약 우리가 그 거대한 황금에 어리석게 눈이 멀어 벼락부자 행세를 하며 거드름을 피웠다면 필시 탐욕의 구렁텅이에 빠져 진짜 소중한 따뜻한 이웃의 정과 이 고요한 밤의 맑은 평화를 모조리 다 잃어버리고 아주 끔찍하게 불행해졌을 것입니다. 스스로 모든 욕심을 비우고 과감히 내려놓았기에 오히려 세상에서 가장 큰 사랑을 가슴에 꽉 채울 수 있었고 우리를 옥죄던 그 무거운 쇠사슬을 훌륭하게 끊어냈기에 이렇게 맑고 가벼운 영혼으로 서로를 온전히 깊이 바라볼 수 있게 된 참으로 놀라운 축복입니다. 어느새 한겨울의 밤은 더욱 깊고 무겁게 내려앉아 산골 동네의 모든 집에서는 촛불들이 하나둘씩 고요하게 꺼지고
사방은 쥐죽은 듯 아주 캄캄하고 깊은 무건의 정막 속으로 차분하게 부드럽게 스며들기 시작했습니다. 두 사람의 방안을 훈훈하게 데워주던 질화로 속에 붉은 숯불도 서서히 하얀 고운재를 덮었으며 그 은은하고 부드러운 열기를 방바닥 깊숙한 곳으로 조용히 양보한 채 아주 편안하고 고요한 휴식을 잔잔하게 준비하고 있었습니다. 매섭게 낡은 창호지를 때리던 거친 눈보라 소리마저 마법처럼 아주 뚝 멎어버리자 돌쇠와 순덕 부부의 아늑한 방 안에는 오직 서로에 맞고 고른 숨소리와 가슴속 심장이 평화롭게 뛰는 아주 부드럽고 다정한 생명의 소리만이 잔잔하게 울려 퍼졌습니다. 돌쇠는 어느덧 졸음이 밀려와 눈꺼풀이 무겁게 내려앉은 아내 순덕의 어깨를 아주 부드럽게 감싸 안고 아랫목에 넉넉히 깔아둔 두툼하고 깨끗한 무명 이부자리로 그녀를 조심스럽고 다정하게 이끌어 아주 편안하게 눕혔습니다. 그는 아내의 턱끝까지 따뜻한 소미불을 꼼꼼하고 빈틈없이 끌어 덮어주며 밤새 혹시라도 차가운 문풍지 기운이 몰래 스며들어 그녀의 여린 몸을 차갑게 덜덜 떨게 만들지 않도록 아주 정성껏 세심하게 살피고 또 어루만졌습니다. 길고 긴 20해 동안 남의 집 머슴으로 살면서 얼음장 같은 헛간에서 볏짚 조각을 덮고 웅크린 채 떨며 밤을 새우던 지난날의 참혹했던 기억들은 이제 이토록 따뜻한 방 안의 거룩한 평화 속에서 완전히 흔적도 없이 말끔하게 사라져버렸습니다. 순덕은 이불에 그 한없이 포근하고 부드러운 감촉에 몸을 깊이 파묻으며 자신을 갓난아기처럼 살뜰하고 다정하게 챙겨주는 남편의 듬직하고 거친 손길에 벅찬 안도감과 깊은 행복을 느끼며 맑은 미소를 지었습니다. 부인 밖에는 온 세상을 꽁꽁 얼려버릴 듯 무서운 눈보라가 쉴 새 없이 몰아치지만 내 곁에 든든하게 누운 부인의 이 다정한 숨결 덕분에 제 마음에는 사시사철 지지 않는 따뜻하고 예쁜 봄꽃이 아주 활짝 피어나 있습니다. 이 세상의 그 어떤 무거운 황금 항아리도 어떤 빛나는 귀한 보석도 부인과 함께 누워 이 고요한 밤의 맑은 꿈길을 나란히 걷는 이 기막힌 행복과는 결코 비교할 수 없을 만큼 당신은 제 목숨보다 소중합니다라고 돌쇠는 아주 낮게 다정히 속삭였습니다. 남편의 그 한없이 깊고 로맨틱한 사랑의 고백의 순덕은 감은 눈꼬리 사이로 기쁨의 맑은 눈물 한 방울을 베개sit 위로 톡하고 조용히 떨어뜨리며 아주 가늘고 고운 목소리로 부드럽게 화답했습니다. 서방님, 제 인생에 들이닥쳤던 그 모든 매섭고 끔찍한 불행의 비바람은 오직 당신이라는 이토록 눈부시고 단단한 진짜 은인을 만나기 위한 아주 길고 어두웠던 거친 통과 의례였음을 이제야 분명하고 온전하게 굳게 믿습니다. 부디 평화롭고 따뜻한 아랫목에서 우리 두 사람에 맞고 굳센 영혼이 영원토록 떨어지지 않고 이승을 넘어 저 먼 하늘나라까지 아주 다정하고 단단하게 맞잡고 걸어갈 수 있기를 밤하늘의 밝은 달님에게 간절히 매일 밤 깊이 기도하겠습니다. 돌쇠 부부의 그 맑고 거룩한 사랑의 미러가 낡고 다정한 초가집 방안을 훈훈하게 맴도는 동안 이 아름답고 착한 사람들의 이야기를 조용히 귀 기울여 들어주신 여러분의 머리맡에도 아주 포근하고 맑은 위로의 밤이 찾아왔습니다. 세상이 아무리 차갑고 사람들의 탐욕이 날카로운 가시처럼 우리를 거칠게 찌르더라도 텅 빈 손바닥 하나로 모든 것을 걸고 한 생명을 구해낸 돌쇠의 그 바보 같지만 위대한 헌신은 언제나 승리한다는 아주 굳건한 희망의 씨앗을 품으십시오. 여러분의 마음속 아주 깊은 곳에도 결코 얼어붙지 않는 따뜻하고 붉은 화롯불 하나가 언제나 꺼지지 않고 조용히 타오르고 있으니 오늘 밤은 그 작은 온기에 기대어 세상의 모든 무거운 걱정을 모두 내려놓으시기를 다정하게 바랍니다. 매서운 겨울바람이 밖에서 아무리 거칠게 창문을 흔들며 무섭게 윙윙거리더라도 튼튼하고 따뜻한 이부자리 속에서 눈을 감은 돌쇠 부부처럼 여러분의 쉴 곳 역시 세상 그 어떤 시련도 결코 뚫고 들어오지 못하는 아주 완벽하고 안전한 성벽이 될 것입니다. 과거의 깊은 상처나 아직 다가오지 않은 알 수 없는 무서운 내일의 두려움,
따위는 밤새 조용히 소복소복 쌓이는 저 하얀 눈송이들 아래로 모두 차분하고 깨끗하게 덮여 영원한 어둠, 속으로 흔적 없이 사라져버릴 것입니다. 아주 깊게 한번 숨을 들이마시고 다시 아주 천천히 부드럽게 숨을 내쉬어 보시며 몸에 남은 팽팽한 긴장의 끈을 툭 풀고 이 고요한 이야기의 맑은 강물을 따라 아주 평화로운 안식의 바다로 잔잔하게 흘러가 보십시오. 순박하고 착한 이웃들이 모여 사는 깊은 산골 마을은 이제 아주 완벽한 무건의 정적 속으로 깊이 가라앉았고 앞산의 늙은 부엉이조차 깊은 잠에 빠져 울음소리를 멈춘 참으로 거룩하고 맑은 고요한 평화의 시간이 마을을 아주 넉넉하게 덮었습니다. 가난하고 헐벗었던 과거의 끔찍한 눈물들은 모두 돌쇠의 훌륭한 나눔으로 깨끗하게 씻겨나갔고 이 산골짜기 작은 마을은 이제 온 나라에서 가장 인정이 넘치고 배불리 밥을 먹는 탐으로 눈부시고 아름다운 무릉도원이 되어 모두의 맑은 꿈결을 든든하게 지켜줍니다. 눈보라가 그치고 먹구름이 서서히 아주 조용하게 물러간 맑은 밤하늘에는 수천 수만의 아주 영롱하고 아름다운 별빛들이 쏟아져 내려와 세상에서 가장 올곧고 선한 부부의 낡은 초가지붕 위로 아주 찬란하고 부드럽고 다정한 은빛 축복을 아낌없이 내려주고 있습니다. 돌쇠는 아내의 고르고 부드러운 숨소리가 귓가에 들려오자 아주 편안하고 너그러운 미소를 입가에 머금은 채 아내를 끌어안은 투박하고 든든한 팔에 아주 다정한 힘을 한 번 더 슬그머니 꽉 주었습니다. 자신이 가진 모든 것을 텅 비워냈을 때 세상에서 가장 눈부신 황금을 얻었고 다시 그 황금을 이웃과 넉넉히 나누었을 때 세상에서 가장 거룩한 사람들의 진정한 평화를 얻었다는 깊고 참된 진리가 그의 가슴속에 맑게 반짝였습니다. 가득 차서 넘치는 삶보다 조용히 비워내어 다른 이의 차가운 눈물을 넉넉히 닦아주는 삶이야말로 인간이 이 땅에 태어나 남길 수 있는 가장 고귀하고 거룩한 발자취임을 돌쇠는 아주 평온한 잠결 속에서 묵묵히 증명하고 있었습니다. 방 안의 호롱불 심지가 마지막으로 가늘게 타오르다 파르르 떨며 아주 조용하게 사그라지자 초가집 안방은 마침내 가장 다정하고 완벽한 아주 아늑한 흑진주 같은 깊은 어둠의 품 속으로 부드럽게 온전히 안겼습니다. 춥고 배고팠던 시절에 그 가혹하고 뾰족했던 긴장감이나 악독한 최영감의 매서운 몽둥이를 피해 도망치던 그 아찔하고 끔찍한 두려움 따위는 이제 전생의 낡은 신화처럼 아주 까마득하게 멀어지고 결코 되돌아오지 않을 먼지가 되어 허공으로 깨끗이 사라졌습니다. 이제 이 맑은 방 안에 영원토록 남은 것은 오직 두 사람이 서로를 지켜주겠다는 바위처럼 단단하고 굳건한 약속과 내일 아침 눈을 떴을 때 마주할 아주 찬란하고 눈부신 새로운 희망의 태양뿐입니다. 이 다정하고 아름다운 옛날 이야기의 끝자락에 다다른 여러분도 이제 그 맑고 거룩한 돌쇠 부부의 아주 편안하고 따뜻한 꿈속으로 아주 다정하게 스며들어 세상의 모든 시끄러운 소음으로부터 완전히 멀어지고 깊고 단단한 휴식의 동굴로 조용히 들어가십시오. 누군가를 조건 없이 돕고 사랑한다는 것이 얼마나 큰 기적을 이 땅에 불러오는지, 그리고 그 기적이 돌고 돌아 다시 나의 아주 따뜻하고 포근한 잠자리를 지켜주는 든든한 방패가 되는지를 이 착하고 지혜로운 부부가 아주 훌륭하게 보여주었습니다. 여러분이 덮고 계신 그 따뜻하고 부드러운 이불 역시 돌쇠 부부의 낡은 초가집 아랫목처럼 온 밤내 당신의 지친 육신과 영혼을 세상의 차가운 바람으로부터 아주 철저하고 다정하게 완벽히 지켜줄 훌륭한 마법의 다묘가 될 것입니다. 혹시라도 꿈속에서 여러분이 깊은 산속을 걷다 그 신비롭고 인자한 하얀 수염의 나무꾼 할아버지를 우연히 만나게 된다면 그저 아무 말 없이 아주 맑고 다정하게 환한 미소를 지어 보여주시기를 조용히 당부드립니다. 그 할아버지는 필시 여러분의 그 아름답고 선한 마음씨를 단번에 알아보시고 돌쇠에게 넌지시 알려주었던 그 신비로운 황금빛 길을 여러분의 맑은 발걸음 앞에도 아주 눈부시고 찬란하게 아낌없이 쫙 펼쳐주실 참으로 자애롭고 고마운 분이시기 때문입니다. 황금이 아니더라도 여러분의 내일에는 분명히 누군가의 맑은 웃음과 따뜻한 인사가
여러분의 가슴을 아주 벅차게 채워줄 것이며 그것이야말로 인생이라는 고단한 긴 여행에서 우리가 찾아낼 수 있는 가장 값지고 눈부신 진짜 보물일 것입니다. 자, 이제 바깥의 모든 세상은 온전히 멈추어 섰고 바람도 별빛도 나무도 모두 아주 고른 숨소리를 내며 이 깊고 거룩한 한밤의 거대한 정막 속으로 아주 차분하고 평화롭게 동화되어 가고 있습니다. 아주 착하고 의로운 사내가 욕심을 버리고 얻어낸 참으로 크고 맑은 평화가 여러분의 머리맡에 아주 다정하고 든든한 파수꾼처럼 말없이 서서 그 어떤 악몽도 다가오지 못하도록 밤새도록 아주 철저하게 지켜주고 있습니다. 무거운 두 눈을 아주 깊게 감고 꼬리에 꼬리를 무는 복잡하고 어지러운 잡념들은 모두 이 고요하고 맑은 산골, 마을의 눈 덮인 뒷산 너머로 아주 멀리 차분하게 날려보내시기를 다정하게 권해드립니다. 돌쇠의 그 든든하고 두꺼운 팔베개를 온전히 베고 가장 안전한 품에 안긴 채 아기처럼 새근새근 평화로운 숨결을 몰아쉬는 아주 착하고 가여웠던 여인 순덕의 그 맑은 입가에 아주 다정하고 부드러운 미소가 아주 예쁘게 피어올랐습니다. 어둡고 긴 터널을 무사히 빠져나온 착한 두 부부의 이 눈부시고 훌륭한 이야기는 이렇게 아주 따뜻하고 아름다운 해피엔딩으로 마침표를 찍으며 여러분의 지친 하루도 아주 훌륭하고 멋지게 그리고 참으로 다정하게 잘 마무리되도록 부드럽게 돕고 있습니다. 오늘 하루도 험난한 세상 속에서 참으로 애쓰고 고생 많으셨으니 이제 모든 짐을 온전히 내려놓고 돌쇠 부부의 아주 맑고 거룩한 축복 속에서 세상 가장 달콤하고 깊은 평안의 잠을 아주 편안하게 이루시기를 온 마음으로 간절히 기도합니다. 깊고 거룩한 밤하늘을 수놓은 영롱한 별빛들이 낡고 다정한 초가지붕을 부드럽게 감싸 안으며 이 착한 부부와 여러분의 맑은 꿈길을 한없이 따뜻하고 찬란하게 영원토록 지켜줄 거시니 부디 아무런 걱정 없이 참으로 다정한 평화에 온전히 안기십시오. 사랑이 황금을 이기고 텅 빈 마음이